จึงยังเคียงจะใส่สมาธิทานนำไปยังฌานปรางกามิธีต่อไปให้เรายาวมาปฏิบัติจากพระเยซูแต่ตรงกลุ่มฐานสู่หรือกลุ่มพอดพร้อมจ่าเอ้ยสมองคุณปองนาวีปรกนิพร้อมจ่าเอ้ยนับพระองค์มาบัดเดียนับไปบิลีสำหรับยืนฮาเลลูยาพระองค์จ่าเอ้ยสมองคุณพระองค์สำหรับระยะไปมาประมุ่ยที่ไหนตลอดมาพระองค์จ่าเอ้ยได้พระองค์มันเอายืนขนมการถวยกาหนังกิจการเงียบเซ็งเซ็งพระองค์จ่าเอ้ยฮาเลลูยาพระองค์จ่าเอ้ยให้ไทยในยังบานโจมขนมตีดำหน้าเราฟองฟองมาลองเตี้ยฮาเลลูยาพระองค์จ่าเอ้ยยังโจมันเต็มนี่คือดำใบนั่งบังพระบังปลายในจิตวิญญาณของยืมพระองค์ใจเลยสมัยพระองค์บานดงขันยืมในจิตพระองค์บานกายชั้นในยืมในจิตตะบงได้มีน้ำลายพระองค์ใจสมองคุณพระองค์ให้อานิทานนักขังบุเรนิพระองค์ใจเลยได้ทวายนักขังเป็นนิมพระองค์จากพระเยซูคริสต์เอเมนเอเมนจึงยืนหนึ่งเคียงในบัดเมียนพระเยซูต้องออกคะแนนเอเมนน้องดวงจันทร์ขยมมินพระเยซูกลัวสาบจำดูผลตุ้งอ้อมปลรุงดอกได้ต้องประมอลรุงดอกดุกรวยกองว่าจันทร์ขยมบานสกอมสกอดอยพอพระวิญญาณนึกเรียร้องตุ้งเวทนีนึกเรียตายต่อแลกาตุ้งลูกพระธาหมอจุดชมมันได้ค่ะเพระเยซูกุ้งเนื้อตีน่าเดนูมินกระไดสงสารเพระเยซูกุ้งเนื้อตีน่าเดนูมินกระไดสงสารนึกน้องภูมิทานพยมมินเพระเยซูดูผลงอมเพลรุงดอกาจูโจรบอลรุงดอกแพรเมงก็ฉันชมบานสกอมสกอดอยพอแพรวิญญาณนึกเรียร้องตรงเวทนีนึกเรียตายต่อลายกาตรงลูกอาธาหมอจุกชมมันได้ค่ะแพรเยซูกุ้งเงยตีหน้าที่หนูมีกระไรสงสารแพรเยซูกุ้งเอ๋ยที่หน้าที่หนูมินกระไรสงสารเอเมนสังกังเบรยิ่งไปหายอดไปหายยกตะเลมาอยู่ในจุดดิสเพลย์ไปให้มันเนี่ยโอเคเอเมนสมเพระบัติโพลบุยงจึงรอบชูล่างยังหันประกันตีมือขี้นี้เอเมนว่าโยมบัดกันอดกันไปกับพระจึงโชว์หนึ่งโชว์มากระไรโอเคเอเมนยังต่อไม่เรียนยังภายในตีใบยังไงนั้นบริจิตอิสราเอลในอียิปต์โอเคยังต่อการนอนเจนบริจิตอิสราเอลระดับให้เป็นงานนั่งจูดเอาในตีใบ
នៅប្រទេសអ៊ីនៅប្រទេសអេស៊ីបអូខេអាមែនជម្រាបបងប្រទីនពររបស់យើងអូខេហើយប្រទីនពរបាត់ចម្រៀងបាញ់មិញខ្ញុំយ៉ាខ្ញុំមាន joy ពុទ្ធិលេងអាហ្នឹងឲ្យស៊ីគ្នាមួយគ្នាយ៉ាល្អមែនតើអាមែនសង្កាំងព្រះវាតែងតែមានកម្លាំងនៅពេលដែលយើងច្រៀងវា something about វាតែងតែមានអីក្នុងហ្នឹងអញ្ចឹងហើយនៅតែស្ដាប់បទចម្រៀងគ្រីស្ទៀនច្រៀងវាផ្ដល់កម្លាំងឲ្យយើងពេលខ្លះវាធ្វើជាងយើងអានកម្ពីទៅទៀតពេលខ្លះវាធ្វើជាងយើងអង្គុយថ្វាយបង្គំទៅទៀតព្រោះហ្នឹងគឺវា lead វាបើកទ្វារចិត្តយើងវាវាយកំតិចអាស្មុកស្មាញពេលខ្លះអាមែនអញ្ចឹងពេលយើងមកវិហារទៅយើងអត់ចាំលីរិកយើងព្យាយាម involve ចូលមួយគ្នាហើយអារិយខ្ញុំចង់ឲ្យយើងចូលទេចូលសេថាព្រោះវាវាកំតិចអានឹងចោលទាំងអស់អាមែនសម្រាប់ទីពោរបស់យើងហើយងាអាទិត្យនឹងមកហ្នឹងយើងអត់មានការប្រកបនៅហ្នឹងទេអូខេដោយសារតែពួកយើងភិកច្រើននៅទៅបកែវហើយប្រហែលជា sister មួយចំនួនគាត់ទៅខេត្តកំដឹងហ្នឹងហើយតែយ៉ាងណាក៏ដោយអ្នកដែលបានទៅយើងអាចជួយអធិដ្ឋានសាមកាំងព្រះហើយយើងអាចមើល live stream នៅក្នុងឈើចដែលឈើចអ្នកដែលគាត់នៅហ្នឹងដែលបានទៅឬក៏ខ្ញុំនឹងផ្ញើlink ព្រះយេសាបើយើងអត់បានចូលរួមឬក៏ចង់មើលព្រោះយើងចង់ធ្វើតាមហេព្រើរចម្ពោះ10ខ25ប្រាប់យើងថាកុំឲ្យយើងបោះបង់ការប្រកបគ្នាអីមែនហាឡេលូយ៉ាសូមការព្រះអញ្ចឹងនឹងជាវិធីមួយដែលយើងជុំគ្នាអូខេខ្ញុំសុំទោសចង់ឲ្យយើងឈរយូរអាមែនអមតោះយើងទៅមួយគ្នាយើងអានមួយគ្នានៅលូកាបាទចម្ពោះ12អូខេមិនថាព្រះបាននិយាយមកកាន់ពួកយើងច្រើនហើយសូម្បីតែការមួយពួកឡាវខ្ញុំបាននិយាយទៅទៅមួយហេតុអីពួកយើងមិនមែនជានិកាយហើយខ្ញុំក៏យកផ្ដើមអានពីអាហ្នឹងអូខេខ្ញុំឃើញថាព្រះបានប្រទានអ្វីដល់ពួកគាត់អូខេឥឡូវយើងនៅលោកបាទចម្ពោះ12ខ1តារារហូតដល់5យើងអានម្ដងមកខ្ញុំយើងបងប្អូនអង្គុយចុះព្រះវ៉ាទ្រង់ព្រះបន្ទូលនឹងអាប់រ៉ាមថាជួយឯងចេញពីស្រុកពីញាតសណ្ដានពីផ្ទះឪពុកឯងទៅនៅស្រុកដែលអញនឹងបង្ហាញឯងចុះអញនឹងបង្កើតនគរមួយយ៉ាងធំពីឯងអញនឹងឲ្យពូដល់ឯងទាំងលើកឈ្មោះឯងធំផងឯងនឹងបានធ្វើជាទីបញ្ចេញពូដល់មនុស្សទាំងឡាយអញនឹងឲ្យពូដល់ឯណាដែលឲ្យពូដល់ឯងហើយនឹងដាក់មដាសាដល់ឯណាដាក់មដាសាឯងគ្រប់ទាំងគ្រួសារនៅផែនដីនឹងបានពូរសាឯងអាប់រ៉ាមក៏ចេញទៅដូចជាព្រះវរបានអង្គរលុតក៏ទៅជាមួយដែរការអាប់រ៉ាមចេញពីខារ៉ានទៅនោះគាត់អាយុបាន75ឆ្នាំហើយក៏យកសារ៉ៃជាប្រពន្ធនឹងលុតជាក្មួយព្រមទាំងរបស់ទ្រព្យទាំងប្រមាណដែលបានប្រមូលទុកនឹងមនុស្សទាំងអស់ដែលបានកាលនៅខារ៉ានផងនាំគ្នាចេញពីទីនោះដើម្បីទៅនៅស្រុកកាណានក៏ចូលទៅក្នុងស្រុកនោះអាមែនយើងខ្ញុំអរក្បាលអ្នកអធិដ្ឋានមកគ្នាបេតាព្រះនគរឋានសួគ៌យើងសូមអរព្រគុណទ្រង់ថ្ងៃនេះជាថ្ងៃណោះទៀតព្រះអង្គអើយទុំគុំបង្ទាំងស្រុងលើព្រះអង្គហើយសូមព្រះអង្គជួយបិទមាត់ទុំគុំមកទុំគុំនេះឲ្យអ្វីដែលមកពីកំណត់ទុំគុំឬក៏ពីអ្វីដែលមិនអនុលោមទៅតាមបំណងមហាទិទ្រង់ព្រះអង្គដ៏ជាព្រះទុំគុំមានកំហុសទុំគុំបរាជ័យតែបើប៉ុនសិនបើព្រះបន្ទូលទ្រង់វានៅកងវងជាប់រហូតអញ្ចឹងហើយទុំគុំសូមថ្វាយខ្លួនទ្រង់ថ្វាយខ្លួនទូបង្គំបុព្វមាត់ទូបង្គំព្រះអង្គប្រើជាឧបករណ៍ជាមីក្រូហ្វូនដើម្បីខ្វាយជាប្រពោដល់បងប្អូនយើងនៅទីនេះប្រទានពរដល់យើងហើយជួយយើងទាំងអស់គ្នាព្រះអង្គចាអើយយើងមិនមើលឃើញនៅអ្វីដែលជាអំណងអាទិទ្រង់ព្រោះយើងជឿថាបងប្អូនយើងជួលមកហើយយើងអត់ចង់ឲ្យគាត់ទៅវិញដោយទៅទេដល់មានអីនោះឡើយព្រះអង្គជួយយើងតែកាន់កូនទ្រង់ហើយព្រះអង្គតែតែប្រទានពរអង្គតែប្រទានអ្វីដែលកូនកូនត្រូវការទាំងអស់គ្នាសូមអរគុណទ្រង់យើងនៅបន្តមានរៀនយើងដដែលផងដល់ជាព្រះដំណើរនៃវិហារឬក៏ដំណើរនៃប្រជាអ៊ីស្រាអែលសូមអរគុណទ្រង់ហើយថាដឹងគុណហើយអរព្រះគុណព្រះអង្គប្រទានពរព្រះបន្ទូលក្នុងព្រះនាមរបស់ម្ចាស់ព្រះយេស៊ូវគ្រីស្ទអាមែនអរគុណអញ្ជើញគូជោបានខ្ញុំគិតថាទូរស័ព្ទមួយនេះប្រវត្តិអាចមកយកបានចាទូរស័ព្ទពីណាប្រវត្តិមួយនេះព្រោះខ្ញុំឃើញថាវាបើក data
អាមែនសំកាំងព្រះអូខេដូចសំកាំងព្រះតោះយើងទៅមួយគ្នាដូចខ្ញុំនិយាយអញ្ចឹងយើងតនិយាយមួយគ្នាថ្ងៃនេះគឺអឹមការនាំចេញរបស់ប្រជាជនអ៊ីស្រាអែលផ្នែកទី3និយាយរួមការថ្ងៃពុធយើងបាននិយាយគ្នាផ្នែកទី2បើតាមផ្នែកទី2តចំណងជើងតារ៉ែលមនុស្សរបស់ព្រះខ្លាយជាវិហាររបស់ព្រះតែថ្ងៃនេះយើងនិយាយប្រជាជនអ៊ីស្រាអែលនៅប្រទេសអេស៊ីបអូខេប្រជាជនអ៊ីស្រាអែលនៅប្រទេសអេស៊ីបហើយយើងនឹងតខ្សែជីវិតអាប់រ៉ាហាំបន្តិចព្រោះអាប់រ៉ាហាំគឺជាគំរូគឺជាដំណាក់កាលរបស់អ្នកជឿយ៉ាងអញនិយាយអញ្ចឹងព្រោះអ្នកជឿគឺត្រូវបានដាក់ជាដំណាក់កាលអញ្ចឹងហើយយើងជឿថាគ្រីស្ទានគឺយើងនៅក្នុងដំណាក់កាលដែលព្រះនឹងបំប្រែយើងពីសេរីល្អមួយទៅសេរីល្អមួយសំកាំងព្រះអេមែនហាឡេលូយ៉ាអញ្ចឹងហើយខ្ញុំសូមនិយាយម្ដងទៀតដូចយើងឃើញនៅនេះនៅលូកាជំពូក12ខ្ញុំក៏ធ្លាប់ប្រាប់ហើយថានេះគឺជាដើមតងនៃគ្រីបអសັດដើមតងនៃភាពជាគ្រីបអសັດឬភាពជាអ្នកជឿឬឱកាសត្រាស់ហៅរបស់អាប់រ៉ាមទៅសំកាំងព្រះយើងនឹងឃើញថានៅជំពូក12ហ្នឹងគឺព្រះបានរើសយកអាប់រ៉ាមបានហៅយកអាប់រ៉ាមហើយក្នុងជំពូកទី12នេះអាចឃើញថាព្រះបានរាប់អាប់រ៉ាមជាសុចរិតអូខេអ្នកហៅយើងហៅថាការរាប់ជាសុចរិតមានថាព្រះបានហៅព្រះបានរាប់គាត់ជាសុចរិតសំកាំងព្រះសសាមកាព្រះហៅថាជំហានទី1គឺការរាប់សុចរិតដែលព្រះរាប់សុចរិតដោយហៅអាប់រ៉ាមចូលមកហើយយើងឃើញថានៅខ2យើងនឹងឃើញពាក្យហើយរហូតដល់ខ3ព្រះនិយាយថាអញនឹងអញនឹងអញនឹងអញ្ចឹងយើងឃើញថាសុទ្ធតែព្រះនឹងធ្វើវាជាព្រះហៅអាប់រ៉ាមហើយព្រះអង្គនឹងធ្វើព្រះអង្គនឹងសង្គ្រោះអាប់រ៉ាមព្រះអង្គនឹងប្រទានពរអាប់រ៉ាមព្រះអង្គនឹងបង្ហាញផ្លូវដល់អាប់រ៉ាមសពបែបយ៉ាងគឺព្រះសន្យាចំពោះអាប់រ៉ាមហើយយើងឃើញនៅខ4អាប់រ៉ាមក៏ចេញទៅដូចជាព្រះយេហូវ៉ាបានបង្គាប់អេមែនអាប់រ៉ាមក៏បានចេញទៅដូចព្រះយេហូវ៉ាបានបង្គាប់តែអ្វីដែលយើងត្រូវអានឲ្យអស់គឺថាឡុតក៏ទៅជាមួយដែរប្រសើរម្កាំងព្រះឡុតក៏ទៅជាមួយនឹងគាត់ស៊ីខ5ខ5មកយើងឃើញថាអាប់រ៉ាមធ្វើអីបន្ទាប់ពីព្រះហៅអាប់រ៉ាមគឺក៏យកសារ៉ៃជាប្រពន្ធនឹងឡុតអូខេគាត់បានយកឡុតទៅជាមួយស៊ីអញ្ចឹងហើយយើងឃើញថាក្នុងដំណើរនឹងមានឡុតអញ្ចឹងអាប់រ៉ាមគឺជាគំរូអ្នកជឿគំរូអ្នកដែលជឿដែលព្រះបានហៅដោយពួកយើងអញ្ចឹងដែរប៉ុន្តែអ្វីដែលនេះនោះគឺឡុតទៅជាមួយឡុតនៅជាប់មួយយើងក្នុងដំណាក់កាលយើងដើរទៅមួយគ្នាគឺមានឡុតទៅមួយយើងហើយខ្ញុំឆែកអត្ថន័យពាក្យឡុតពាក្យឡុតនឹងប្រែថាបិទបាំងអូខេឡុតនឹងប្រែថាបិទបាំងប្រែថាគ្របបាំងសាមកាំងព្រះអេមែនឥឡូវយើងឃើញនៅចម្ពោះលោកបាទចម្ពោះ12ខ1ចម្ពោះ12ហ្នឹងគឺព្រះជាការរាប់ពសុជារបស់ព្រះដោយហៅអាប់រ៉ាមសសាមកាំងព្រះបើយើងមើលក្នុងសួនច្បារដែនព្រះបានដាក់ខសញ្ញាជាមួយនឹងអាដាមនិងអេវ៉ាសសាមកាំងព្រះខសញ្ញាទី1គឺលក្ខខណ្ឌគឺលក្ខខណ្ឌវាមានលក្ខខណ្ឌហើយយើងហៅថា conditional ស៊ីប្រាប់ថាបើហែងធ្វើហ្នឹងហែងនឹងកើតអញ្ចឹងស៊ីសសាមកាំងព្រះប្រសិនបើហែងធ្វើអាហ្នឹងអញនឹងធ្វើនេះហែងតែបើហែងទៅធ្វើអាហ្នឹងទេហែងនឹងជួបអានេះអាហ្នឹងគឺវាមានលក្ខខណ្ឌសសាមកាំងព្រះហើយយើងឃើញថាអាដាមរក្សាអត់បានទេសសាមកាំងព្រះរហូតដល់អាដាមបានបំបែកខសញ្ញានឹងមួយព្រះអេមែនព្រះបានបង្កើតខសញ្ញាទី2ទៀតសសាមកាំងព្រះអញនឹងដាក់ស៊ីអញនឹងដាក់ឲ្យមានខ្មាំងសត្រូវរវាងពូជឯងនិងពូជនាងនិយាយឃើញក្នុងកម្ពីហ្នឹងសសាមកាំងព្រះពូជស៊ីពូជនាងនឹងជន់ក្បាលឯងពូជឯងនឹងចឹកកែងជើងនាងជើងគេ right បាននិយាយអញ្ចឹងហើយនិយាយថាអានឹងបានសម្រេចនៅក្នុងកាល្វារីហ្នឹងឯងមិនសាច់នៅកាល្វារីសសាមកាំងព្រះនិយាយឃើញមករហូតមិនតាំងពីខសញ្ញាមូណូអេមិនតាំងខសញ្ញាមករហូតដល់រហូតដល់តាំងពីអូណូអេចុះមករហូតសសាមកាំងព្រះរហូតនីមរូតរលលោកបាត់ចម្ពោះ10ចម្ពោះ9យ៉ាងឃើញសំកាំងព្រះយើងឃើញថាមនុស្សតែមិនអាចរក្សាខសញ្ញាបានសំកាំងព្រះ
แต่เราโหดเราบาดจมูกดอกปีเนี่ยคือเปรียบันเถือกาชาตาเปรียบันเถือกาอ๋อช่าดอยรืออับรามให้นึงประกาศอิสราเอลเจนบีอับรามก็สร้างกลางเปรียดอยรือให้เปรียบันเอาไอ้ข้อสัญญาหมวยอับรามดอยอัดแหลกขันดอยมันจะไปอับรามเถื่อไปดังอ๋อได้ขวัญแต่ชื่อให้เถื่อตามเปรียวิอามีนไอ้ดอยอับรามเถื่อเกิดเถื่อจ้องยิ่งท้าขวัญแต่เถื่อตามเปรียคือแกหาท้าวีดอยอัดมีแหลกขันจีข้อสัญญาดอยอัดแหลกขันก็สร้างกลางเปรียอีเมนอันยังไงยังเคยนะในจมูกดอกปีคือเปรย์บันรอบจิกการอบโซเชียลดอกบอเปรย์ดอกปีในลูกบาดจมูกดอกใบกายเนี่ยเจนจีบอสดเปรย์บันเนี่ยอับรามเจนจีบอสดโอเคเปรย์บันเนี่ยอับรามเจนจีบอสดจะสร้างมังกรเปรย์อันเจอเมื่อลูกบาดจมูกดอกใบข้อดอกบุญยังเงี้ยมือเหมือนคนนี้ลูกบาดจมูกดอกใบข้อดอกบุญบานยีท้าบานยีทำไมก็สร้างกลางเปรย์อีเมนบ้านยีท้าเกลียกร้อยดาลดบ้านเคลียดเจงตื้อนูเปรียวว่าไม่เหมือนตัวอับรามท้าโจ้เองเงือบพลายลางไอ้เหลือให้เมื่อปีกับไรไอ้นู่ตัวขางเชิงขางตะองขางก้าวในขางเล็กโจ้ตบสลบแต่บรมานไอ้เมื่อเคยนู่ไอ้หนึ่งไอ้ดาลไอ้หนึ่งปูไอ้ดาราต่อตื้อไอ้หนึ่งเพื่อไอปูไอ้บานจำรานลางโดยชีถุลีใดบานชีบาเนี่ยไอ้หนึ่งรอบถุลีใดบานนู่นหนึ่งรอบปูไอ้บานได้สะซ่ามกลางเปรย์ไรอ่ะแล้วยังเคยนานักโลกบานจำปูดับปีจำปูดับปีเปรย์บานรอบอับรามจีโซเจริญดอยห้าวกัดเมารอบก็จะโซเจริญแต่ความมันตอนโซเจริญรอบก็จะเติมเติมแต่ความมันตอนเติมเติมสะซ่ามกลางเปรย์สีตาสามกลางเปรย์เราเป็นโลกบาลจะบูรบ่อยเปรย์บันเนี้ยจริงจะบ่อระสดเปรย์บันเนี้ยอับรามจริงจะบ่อสดตาสามกลางเปรย์เธอแต่เนี้ยจริงเนี้ยจริงปีรถปีผัวไอ้กระดาวมันกระดาวแต่เชี่ยมันแต่เชี่ยหรือก็บดบังเอาไว้ถึงอ้อไอ้นั่งมันไอ้เปรย์ยุ่งเปรย์มันไอ้ประตอเพื่อการเหมือนอับรามบ้านบุษบาอับรามมันเนี้ยจริงจะมวยหนึ่งหลอดเนี้ยจริงจะมวยหนึ่งหลอดตาสามกลางเปรย์อีเมนไม่ถ้าอับรามเธอแต่เนี้ยจริงปีรถก็เอามันก็เอาเชี่ยมันจะเชี่ยกุมเล็ดมันโดยที่นี่ชื่อโดยที่นี่เธอแต่เนี้ยจริงจะสร้างกลางประเทศเปรย์เพื่อไอ้หมู่อับรามบ้านไว้เปรย์บันเฮาอับรามให้เปรย์บันเอาตะใดนั่งตืออับรามจะสร้างกลางประเทศให้หนึ่งปุ้ยบ้าอับรามกับปีบ้านยืนให้หนึ่งขมุยอับรามเองสร้างกลางอะไรเด้ตุบไปสลายเงียบเปิ้ลงาก็ได้ปองโป้เปิ้ลนาได้เธอแต่เนี้ยจริงจะสร้างกลางประเทศเฮ้ยกําปีนะไปเรียนยืงถ้าปีเนี้ยดาหมดคนี้ไม่บ้านบ่ซั่นไปปีเนี้ยมันโปรมเรียงคนี้ให้บ่ยืงมือទៅរឿងអ្នកឃ្វាលគេឆ្លោះប្រកែកគ្នាដោយសារតែអីគេដោយសារតែគេមានទ្រពច្រើនយើងអានមើលគ្នា right see ដល់ពេលលោកកបាត់ចម្ពោះ14អូខេយើងចូលមើលគ្នាហ្នឹងគាត់រឿងនៅលោកកបាត់ចម្ពោះ14គេហៅការជំុចនៃវិញ្ញាណបរិសុទ្ធការជំុចនៃព្រះវិញ្ញាណបរិសុទ្ធឥឡូវយើងដឹងទៅអស់គ្នាពី3ដំណាក់កាលនៃព្រះគុណអ៊ីមែន3ដំណាក់កាលព្រះគុណដូចយើងនិយាយទៅក៏ដំណាក់កាលកាត់ជាថ្មីឬក៏រងបោះអសោបព្រះខ្ញុំតែប្រាប់រហូត repeat ហើយ repeat ទៀត3ជំហាននៃព្រះគុណទី1ការរាប់អសោចរិតទី2ការញែកយើងជាបោះអសោទី3ការជំុចនៃព្រះវិញ្ញាណបោះអសោដោយសារកម្មព្រះនេះគឺទីដំណាក់កាលអញ្ចឹងខ្ញុំនិយាយថាគ្រាបោះអសោគឺត្រូវបាននៅក្នុងដំណាក់កាលអញ្ចឹងហើយទៅប៉ូលសេនៅរ៉ូមថាព្រះនឹងផ្លាស់ប្ដូរយើងពីសេរីល្អមួយទៅសេរីល្អមួយគេទៅអញ្ចឹងហើយវាដំណើរអញ្ចឹងហើយមូលហេតុដែលយើងមានការប្រជុំអញ្ចឹងឬក៏មានការបរៀនអញ្ចឹងឬក៏អធិប្បាយអញ្ចឹងឬក៏មកអញ្ចឹងមួយគ្នាដើម្បីកុំឲ្យពួកយើង get stuck ដល់ឲ្យយើងកាំងនៅជាប់កាំងនៅមកកន្លែងជ្រេះចាប់ឬក៏អត់មានអត់ធ្វើដំណើរទៅមកសរសើរម្ខាងព្រះគេយើងយឺតប៉ុណ្ណាក៏ដោយវាល្អជាងយើងអត់ទៅណាសោះឬក៏យើងអត់ move អត់ត្រូវបានផ្លាស់ប្ដូរអ្វីទាំងអស់យើងគួរតែត្រូវបានដូរពីសេរីល្អមួយទៅសេរីល្អមួយអូខេឥឡូវលោកបាត់ចម្ពោះ14ការជំុញនៅព្រះវិញ្ញាណបរិសុទ្ធ why ហេតុអីមកខ្ញុំនិយាយអញ្ចឹងព្រោះក្នុងលោកបាត់ចម្ពោះ14ខ18បាននិយាយថាយើងឃើញហើយអាប់រ៉ាមបានជួបជាមួយនឹងលោកមីគីសាដេក
ให้เมกิเสด็จจิตสลายในกรองซาลัมซาลัมคือจิตปีจ้าระบบปีอัลเลอร์คือเยรูซาลัมปีจ้าปีบนคือซาลัมซาลัมซาลัมชโลมคือในคือแต่มวยดาเปตาสันแต่เพียบสลายในศึกในสันแต่เพียบสลายหนึ่งบันยกนมปังหนึ่งสร้างตะแปงใบจู่อีเมนโมกปลุกตรงจิตซังระบบแปรดอกบัวผ่อนตรงโปรตีนโปดอกก่อนส้มไออับรามบานโปปีแปรดอกบัวผ่อนจิตมันจะในทานสู้หนึ่งแผ่นได้เอเมนให้ส้มแปรดอกบัวผ่อนบานประกอบด้วยเปรโปจิตแปรดอกบานประกอบมังสะเต้ามองขนมกระดาษใดเองรู้ก็กระทวายมุดเพียดับปีครบแตงปีครบระบบแตงอ้อดาวตรูเอเมนมันจังตามมาหนึ่งจิตใสสีมนุษย์อ่องแรงนั้นมนุษย์คือเมลกิสเดกคือมนุษย์แต่มาดองคือจิมจัดไตเมฆอย่างแผ่นใดคือจิเปรตแต่มาดองโปบางทีปอร์นี้โลเมกิสเดกในฮีบรูถ้ากอดอัดเมียนไม้อัดเมียนเออยังไงเราลงนี่เนี่ยเราเมียนไม้เมียนเออเมียนตีปะดาวเมียนตีไปจับรู้เลยจีเรื่องเราก็เอาจีนิคือจิเปรตยังโลเมกิสเดกนั่นคือจิเปรตนั่งลงสะเฉียมแต่อับรามบานจูบNow listen close. Abraham บานจูบโลมิกิสเดกกล่าวสังเกียมกล่าวเดียวก็บานชนะสังเกียมให้กัดนมปังให้นางสร้างทำไมจูบคือดำนางเอาซีจกหรือก็ไปที่ซีเลียงหรือว่าคอมมูเนียนประกอบขณีสสารกลางเปรตกล่าวไปชนะสังเกียมก็ประกอบขณีก็บานจูบเปรตกล่าวไปก็ฉลองการการรอบโซเจอร์ฉลองการการย้ายเจนจิบอร์หรือสดยังยังอัดเมียนปีจมเพียนนั่งก็มันอายจูบานเตียงเจ๊ it's very simple สามัญนั่นแต่ยังฉลองกัดปีนั่งคือประกอบหน้าบ่ยังโทษเตรมัวมวยอ่ะปี you obey the basic you obey the ABC บ่ยังกรอบตามไอ ABC เดี๋ยวเปรี้ยวอีเปรี้ยนึงหรือวิลมัวให้ยังนั่งจูบจูบมันนึงนึงแต่มาดองในจีเปรี้ยวมันยังบ่อสดแล้วเปรี้ยวมันยังบ่อสดมันจีอารามเปรี้ยวมันยังบ่อสดคือ the person เปรี้ยวมันยังบ่อสดคือจีมันนึงแต่มาดองทศกัณฐ์เปรี้ยฮาเลลูยาจีกัดจูบเปรี้ย face to face แบบตัวมุกนี้แต่มาดองนี่ฮะได้ยังเอาท้าการจิตทำไมการจิตทำไมจูบเปรี้ยแต่มาดองเปรี้ยมวยกอดซีมวยเปรี้ยเปรี้ยเน่ามวยกอดจะสร้างกลางเปรี้ยเอเมนให้เปรี้ยนักน้องใส่เฉียมสีหายเงินคอรากก็ปริญญาเฉินไทยก็ปริญญาบสดก็ถ้าปริญญาบสดคือจิตสร้างปริญญาบสดคือจิตซีลก็เฉินนี่ต้องไอตีสมก้อปริญญาบสดคือจิตตราตัวสร้างกลางประเทศปริญญาบสดคืออำนาจปริญญาบสดตัวสร้างกลางประเทศคือมนุษย์แต่มาดองอินาทวุฒิบ่ายยังมีปริญญาบสดวิเชียร์เว้ยมายานได้ยังดังให้กันไรนี้ยังดังจุบานาถ้าประเทศในอินเดอะเฟลชเปรี้ยนักน้องใส่เฉียบสิอันจังไฮการจิตทำไมได้ยังดังคือเปรี้ยนักน้องใส่เฉียบยืงนู้จิมวยยืงนู้ขนมยืงทั่วกาตามแบบแยกยืงเล็กม้าน้องใส่เฉียบยืงแต่ซาเหมือนกันเปรี้ยเอเมนเถื่อจำนับเปรี้ยมันไอ้ปฏิญโปรอับรามบ้านเปรี้ยก็มันไอ้ซีโจมอับรามบ้านเพราะอับรามมันพรมแยกจินปิโลตแต่ซาเหมือนกันเปรี้ยไอ้ยังไงน้องลูกบ้านจมูกดอกปียังเคยตาอับรามบ้านกระรบตามกาตราฮาวระบอเปรย์ไรก็แมนกระบาเรื่องนี้นะน่าได้ซาจิจิคอนเชนจิมันนึกได้ซาจิอารามจิมันนึกกว่าบ้านโยมมันนึกได้เจ็ดสนาบอกว่าได้จิลอดจิขมุ่ยแวจิอับรามจิปูสำหรับเจ็ดบอกว่าก็มันดังยังมันดังตัวซาเหมือนกันเปรย์บ้านจิกัดมาจิมุ่ยบ้านนึงก็จิเอาไว้ได้เปรย์มันเอาไอ้กัดทั้งอย่างนี้ยังแต่งแต่พระตาเยอะแม่นอมราเปรดอารมณ์เยอะแม่นอมราเปรดอยดอยดอยกาตังชด even in the door it's good สิพวยเปรคละกาตังชดหล่อมันอายตรมตรงไปเปรบานเต้กาอินมีกาตังชดหล่อ but God reject กาอินมีกาตังชดหล่อจอมอมราเปรบันเต้เปรมันตัวตัวเดี๋ยวซาเดี๋ยวกอดเพื่อตามเจ็ดกอดกอดเพื่อตามตามเปรย์เดี๋ยวเปรย์บางสำแดงตามสกเรย์จุ่มเนื้อเดี๋ยวซาเหมือนกลางเปรย์ส
ซีอเมนคะแนนนี้คือจะใบดำหน้ากาโอเคใบดำหน้ากาให้ใบคือกรบเล่สีตักเชี่ยมเยียนใบสร้างกลางประเด็นนี่จะใบดับแปรทัวดาบิเฮียนี่ใบดับแปรทัวดาปุยงสร้างกลางประเด็นอเมนให้คอมาไพ่ให้ส้มแปรดักม่วงพอดบานประกอบได้เปรโป้จีแปรดับบานประกอบขมังสะเต้ามองครองกับดาบใดไอรู้ก็จะถวายมวยเพียกน้องรอบปีครบประบาดแต่งออกดาวตรุ่งก็สร้างกลางแบบนี้เนเปดาเนเปดาอับรามจูบมิกิสเด็กอับรามเถอะอับรามเถอะไอ้กี้คืออับรามมาด่าดังไหวมวยพีดอฟก็ด่าดังไหวมวยพีดอฟ is not only money วีเดตงจีมูโน heavenly order รู้ก็ยังหาว่า divine order วีจีลุมดับลุมได้สันดับนอบแล้วทานสู้ก็สร้างกลางไปเลยวิจิบเรบันตูลพอไอ้เนื้อให้เบอร์มุมเปล่าตานับไปแต่อับราฮัมจูบจูบมิกิสแสดงอับราฮัมบ้านด้านของวายมูเพดอฟต่อสร้างกลางเปรย์สีคะแนนยองอันดามูเพดอฟอับินาจึงได้เอาจากเปรย์สีเวจีจีระบอบเปรย์อเมนต่อต่อติดเนื้อละงูกับบัตจมปูดับแรงไรนักบ้านจมูกดับแปรมโอ้จมโตยมยืนจมแปรมยมยานิจุนอิสันจมโตจมแปรมจมโตเหมือนกันนี่ยมเอ้ยโบราณสันโบราณจมูกใบคอมาพายดำมาพายมวยเฮ้ยยมเฟอร์มิเลอร์มัวนั่งโบราณจมูกใบคอพายดอพายมวยเมื่ออันโชนอมาทวีแต่งกู้บ้านไหนนะลือสำเร็จอันให้บาร์ทวีเอาอีนู่อันหนึ่งโจต่อแน่นู่อันหนึ่งบ่อได้โพจมูกหนึ่งแน่นู่ให้แน่นู่จมูกหนึ่งอันได้อันโจนอมาทวีอันโจนู่กี่กี่ตั้งแต่มาโดอันฮาวอับรามอันเย่อับรามเจงเมาสีอันฮาวอับรามบ่อับรามลือสำเร็จอันให้บาร์ทวีตัวโจอันนึ่งอันหนึ่งโจแต่อับรามให้อันหนึ่งบ่อได้โพไปอับรามอารุอับรามหุบเหมือนอันได้ก็นั่นคือจริงๆเจ้าไว้แต่แปรทเฟอร์บารณาลือสำเร็จอันให้บาร์ทวีเอาตัวตู้โปร่งชื่อสวากุมตัวตัวยกนู่นอันหนึ่งโจ้แต่ในนู่นให้อันบอร์ดพกมวยในนู่นให้อันนู่นชิมวยหนึ่งอันได้แค่นี้นี่คือเจ้าตุ่มแน่ตุ่มหนองนี่คือจะกาประกอบขณีมวยจะกาซีเลียงหรือก็พิธีเลียงอมปะอมอาจารย์โดยอับรามันมีการประกอบชิมวยมีกิจแสดงชิมวยหนึ่งแปรยังได้ข้อพิมวยอันนี้นะเดี๋ยวชนะนู่นไอ้หนังอังกฤษเราบาลังจมูกหนังอังดูจากอังบานชนะบานกุยจมูกหนังโปรยนะเราบาลังตรงได้อาเมนสร้างกลางประเทศสีออร์นาเดชนะน้าวคะแนนสามัญเหม็นเต้นนับเป็ดแปรเฮายืงนับเป็ดแปรเฮายืงยืงเถิดยกจิตตุกตาจมูกสำเร็จนึงกัมปีบ้านเยธาแปรเฮายืงหน่อยชั่วโมงยังดังไม่แต่แปรเฮายืงหน่อยชั่วโมงบุษบามีนสำเร็จright ภาษามันกลางประเทศแต่ยังเคยยังอ่านเหมือนกันนี่อับราฮัมบานยกลอตเตอร์ชิมุ่ยยมเคยมีนบราเดอร์มาเนี่ยก่อนยีแผลบยมก็ถ้าอับราฮัมบานโยลอตก็ถ้าสิเพื่อลอตเปตาลอตอับราฮัมบานโยลอตก็ถ้าเตอร์ชิมุ่ยนี่จะดำน้าแต่แรงชีวิตยังดาวมวยประเทศประเทศมันอายเขาเอยังบ้านยังโยลอตเต่าจีมวยตัวสร้างมันกลางประเทศประเทศเฮาแต่ยังอยู่อัลลอฮ์เต่าจีมวยยังเดินให้อัลลอฮ์ of you know จีชนตัวสร้างมันกลางประเทศแมนยมดิยมลือกี่ยัยยังยมกดยังเรียนเหมือนคนนี้กดแผลบตัวสร้างมันกลางประเทศอีแมนโอเคยมเติมนักจำยมส้มยี่ยินติยมมันสตัดปริชิงครูนัยเทโตนเมรีนังกาเบียตีมวยยมมันยี่ยมจังสำดาวดอรีราฮับยมยี่ตาอาฮับโอเคสมโตโอเคยมคือตาบองปูนดังแต่ยมจังสำดาวพี่ไอโอเคจงยกลุ่มโยกเอาไว้แต่ยมท่าแต่โยกเอาไว้แต่ยมจังมินในยมสำดาวดอเลยโอเคสามกลางเปรตอเมนฮาเลลูยาคืนนี้แล้วยังเมื่อมือคืนนี้นี่ก็ยืดดำหน้าดึงทอมบังหายบองปูนยังทอมอธิบายรวมคืนนี้ยังไงครีบอสัตก็ยืดดำน้าให้ยังเคยยืดดำน้าอย่างเช่นเราบอกครีบอสัตบอยยิง
สมัยเราฮอร์รานบ้านยี่ติโยนึงขนาดในมือกรุบเละยังเต่าละหุ่นตัวสามกลางเปรย์ยังเมื่อขนาดบ่มือกรุบเละยังไอ้มีขนาดบ่มือกรุบเละตีมือสกเรจิมือตีปีกุนทอตีใบจมแนดังอันนั้นการรอไปโซเจอร์ได้จีอำนาจตีนในมีเยียนมีเยียนนั่นคือยิฮัวแต่มาร้องอำนาจได้ฮัวเอาอีคือสกเรจิมือกุนทอจมแนดังการรอไปโซเจอร์ตัวสามกลางเปรย์สีแต่ยังล้างเตาเตี้ยแต่จะกรองครูนัยแทนเตาโรเตี้ยการอดขมุดตัวสร้างกลางเปรย์หรือก็เพียบโดยจีเปรย์หรือก็เพียบระเพียบสอบบรอกยิงงานแต่พอลพลายในเปรย์มีนบ่อสดนี่จะพอลพลายในเปรย์มีนบ่อสดแต่พอลพลายเกยยังดังแต่เกยจีได้นะอันนี้การแง่เจนจีบ่อหรือสดแต่ยังอดขมุดมีนเพียบโดยจีเปรย์มีนเพียบระเพียบแต่เพียบระเพียบยังก็ไปสังเกตสลายยังก็ไปเปรย์แต่มาร้องเพียรตราเพียรอะไรกันเพียรตราเพียร brotherly kindness ยามวันนักร้องอะไรเงี้ยเช่นจีบอร์สดอับราฮัมบันบองฮันบองฮันเพียรตราเพียรแล้วก็บองฮัน brotherly kindness to Lord right he did that ก่อนบันบองฮัน brotherly kindness to his brethren ตอนนั้นบองปูนบอกก่อนบทต่อมาก่อนบันจูบมิกิสเดกอาเมนอะลีลูยาบันจูบมันลื่นในเปรมเย็นบ่อสดบันจูบมันลื่นในสักในสลายแต่มาร้องไว้ God is love ให้ยังเลิกกระบายยังเงี้ยพ้นคือเพียรระเพียรยังไงจะสร้างน้ำกลางเปรย์เอเมนแต่จะเปรย์เปรมเย็นบ่อสดแต่มาร้องแต่ยังหาตาพิธีแต่ยังหาตากายจมุดสีกายจมุดในเปรมเย็นจะสร้างน้ำกลางเปรย์ดูกระหาตากาการจีทำไมบันจูบจีบวัดทำไมพระประโรสีตัวสร้างกลางเปรย์ยุ่งขวัญตะปองปนสีอันจะไงนะเปรย์แบบเปรย์อันจะไงมึงก็ลงกับบ้านจีบุตรปรามยังยีเรื่องนั่งยังจ้องยีไปแจ้งไปตอมันไปยังโจโอเคตัวสร้างกลางเปรย์สกเรย์สลายได้จีกบ้าได้จีกุมโรตัวสร้างกลางเปรย์ได้จีทมอนังตัวสร้างกลางเปรย์ดาวจมน้ำในเปรย์เงียบบ่อสดอีเมนตัวสร้างมันกลางเปรย์โอเคยังอ่านยีชราหนังเตโต้จะมุ่งหนังขนาดในสกเรย์มนุษย์เพียบในมนุษย์สกเรย์ครุบเละในมนุษย์เป็นขนาดในตรงเมริเอนหนังตัวสร้างมันกลางเปรย์โอเคแล้วนี่โดยจำแต่งทอแผลปุยงอันนี้ได้ไปจ้างแล้วนี่ยังดังต่อยังแน่เชื่อปริยัติศาสตร์อันนี้มันแม่นขอนเตจีสำหรับการ New Year Resolution no นี่มันแม่นจะไว้ได้ยังถอดทัวร์มีน no นี่จะไว้ได้ถอดปะแท้ไปเถอะการล้างไปเถอะลูดล้อเถอะมีนักนองครวญยืนฮาเลลูยาให้เยอะมันจะไปประคำจนซ้ำจนใจอ่ะนังเต้ you don't need to do that สิโดยโกนยงวิอาได้กว่าได้จนซ้ำทำไมจนซ้ำถ้าจนซ้ำน่ะไม่มีนทำไมน่ะไม่ดอกทำไมจนซ้ำน่ะไม่มีนสอบเอเมนจนซ้ำน่ะไม่ล้างตรงงดก็อันจะไม่เคยดิสสามกลางประเดอธิษฐานอธิบานบ่วิธีตัวมวยก็ต้องกดประตอย้ำสีประตอ drink from the sincere milk like the prophet said just ควรแต่ย้ำเต้าวีนังเชงเมาวีนังเชงเมาทั้งอ่านหนังสกเรจจมเนื้อกุนอทอจมแน่ดังไปเชงเมา you cannot help it hallelujah it just come out hallelujah สสามกลางประเดยังไงสำคัญยังแต่งเยี่ยมีเยี่ยสำคัญapproach สำคัญ wrong approach wrong result ยมจอมีท่า wrong วิจัยเจงข้อโจมาข้อบานพอลข้อมีเยียดเต้าตัวตัวบานเต้ายังรุนรอไม่มาเยียดยังมีข้อสร้างกลางประเทศอีเมนเป็นไรยังเยียชนยังจำตามมนุษย์ใส่ดำนางไอ้บีฮี่ยมเคยเกจะเซในอินเทอร์เน็ตกีธามันสะเพาสะเซปีมันนึกพอกกีธาสะเซกระกำราปันแน่แต่เป็นสะเพาสะเซปีมันนึกใส่กีดักกำราปันแน่สิยมเมื่อสตรีนของปีบานยีธาก็สตรีมาแน่นั่งเป็นกีสัววัดตะกวัดการไอมีนปัญหาไอสตรีนั่งก่อนยีทำไมก่อนยีปีตะใบมัดโดยฮอราก่อนยีก่อนภาษาอังกฤษตะใบมัดก็ท่า all is well ตะใบนั่งสิก็ท่ากรุบยางคือทอมาดาคือภาษาล่าง
ฮอดอกาในยีเต้าอินจังสีสร้างกองเพลย์สมัยโกนก่อนเอาดูหลังเว้ยโน่คอมเพลนโดยมันจะไปตะโอนตายยีมียีก่อนเต้าก่อนชื่อเพลย์ตุกเจ็ดเพลย์อ่อนมือยีเพลย์เอเมนสร้างกองเพลย์ยังไม่จีบก่อนเต้ายังน่าฮาลิลูยาสร้างกองเพลย์ต่อติดต่อยังเมื่อนั้นลูกบอลจะบุกดอกปรางลูกบอลจะบุกดอกปีเปรียรอบอับรามการรอบโซเชียลบอลเปรียจมพุอับรามจมพุดอกใบเปรียใหญ่อับรามเจงอยู่บอลสดจมพุดอกบุญอับรามบรรจุมีคิสเดกอับรามโอเคการจมพุจะเปรียบอลสดช่วงมันลืมยืนแต่มาดองช่วงเปรียแต่มาดองเดือดซาแต่ควัดโปรมใหญ่ฮอร่าก่อนเย็นหาเปรย์มันอาจบังฮันเปรย์โปรอับรามบ้าน until he's totally separate ฮอร่าก่อนยีจังฮอร่าก่อนบ้านแยกจริงแยกจริงสร้องก็สร้างกลางเปรย์อีเมนแล้วเมื่อนรกบ้านจะบูดอับรามคอปรามดาวผมมุ่ยอิมเปลบ้านยีท้ายีทำไมรวดรุ่งน้อมกว่าจริงต่อกล่าวปรักฐานยุควัฒนการจวหันมือตะเลนี่อีเมนมือตะเลนี่ตัวสามกลางประเทศมือตะเลนี่รบกายโจบ่ายไอ้หนึ่งรบจังอ้อบ้านรูดตรุมประมันตูปรักฐานปูนไอ้หนึ่งบ้านโดยชะลอได้กวดก็เชื่อดอกปริฮวาให้ตรูรบศึกในจุดเนื้อนุ่งตุกจีศึกในโซเชียลดอกกวดนูตรงเป็นเหมือนตัวตะกัดท่าอังจิประโยวะแต่น้อมอังจินปิสรุกประบาสักทาดีมองดับไปหนึ่งอ้อยสรุกนี่ตอนอังตุกจิมูระดอกอ้อยสรุกนี่ตอนอังตุกจิเกมูระดอกนี่จิสกเดย์สันยาตัวสามกังเปรสันยาไอเปรนังฟืออับรามขวัญแต่เชื่อยังแต่จำตายังพอเปรมันยิ้มอับรามตาปูไอหนังบานดูจิกใส่ไรAnd then if he say, "Put ai nang ban do chip kai." Now, yeng ai nje tha two folds ko ban dai. Mien pi. Ba ye nei thomada, nei thomachiet, lo phan dai preah ko patien po, lo than sua ko preah patien po. Do nei he so chpu mu ai ban nje tha, preah nang patien po dao yeung with all the heavenly blessings. Na da trung hau, na da trung yeik, na da trung liang.ปฏิญโปไอ้ดังอ่ะแค่นี้ยังไงบอกแปรปฏิญโปกุมเชื่อ now I don't believe to me มองยมัดดังตามมินิสเตอร์เซ็งเกิดไม่ถูกยมัดดังอ่ะ but to me สำหรับยมแต่ยมเมื่อคืนชีวิตอับรามif God bless a person he's going to bless like this บอกแปรหนึ่งปฏิญโปให้มนุษย์หน้ามันเนี้ยกวาดแปรหนึ่งปฏิญโปไอ้กวาด physically แปรหนึ่งปฏิญโป physically ภาษามึงกลางแปรให้เปรย์หนึ่งประเทียนโป้ materially ตัวสร้างมันกลางเปรย์ให้ประต่อมาเปรย์หนึ่งประเทียนโป้ spiritually เปรย์หนึ่งประเทียนโป้แต่งภายในสมบัติเปรย์หนึ่งประเทียนโป้แต่งสกปรกพิษสัตว์เชื่อมอย่างไรเปรย์หนึ่งประเทียนโป้ข้ามไปเยี่ยมบ่อยอย่างไรโดยกวาดเทวดาอับรามโดยปองเทวดาอับรามคะแนนในโลกกับบ้านจมูกดับพรามเปรย์บัญชีอัมพีสกเรสัญญาระบาดรุ่งเปรย์บัญชีอัมพีคอสัญญาตัวสร้างมึงกลางเปรย์ God confirm His covenant พระองค์ confirm ได้ยังอาตับเปิดเจาะข้อสัญญาอ้างข้อสัญญาวิมานในท้าจิตราในเปรย์วิญญาณบ่อสดให้ตราในเปรย์วิญญาณบ่อสดคือจิตสีคือจิตการรอบจิตโกนจำยมเสียอ้อนู่นคือจะการรับเป็นคนจำมีในทางการรับเป็นคนจำวิสมาจมุนังตราในเปรมีบ่อสดวิสมาในการไปแจ้งในศึกในสัญญาระบอตรุ่งตัวสร้างมันกลางเปรย์ฮาเลลูยาเพนเป็นหนึ่งรอบเยื่อจะโซเชเดตรอบเยื่อจะโซเชเดตเปอร์เซ็นต์แบบเยื่อ pay heed to the call pay heed to the voiceบ่ายังอยู่ยังดูได้จมพัวกาฮาวพระองค์ฮาวจมูกในสำเร็จมันแม่นคือเอายังเฟอร์ความแต่ similar look like no เป
ព្រះអាចចង់បានគ្រាន់តែលុបគ្រាន់តែមើលទៅទេយើងត្រូវធ្វើ exactly ដូចព្រះថាដូចបែបបត់ដូចព្រះថានៅព្រះគម្ពីរយូណាបាននិយាយថាព្រះបន្ទូលរបស់ព្រះយេហូវ៉ាបានមកដល់យូណាកូនអប៊ីថាយអេមែននោះជាការហៅរបស់យូណាចូលក្រកឡើងទៅនីនីវេ right ច្បាស់ទេច្បាស់ចូលក្រកឡើងទៅនីនីវេសសាមកាំងព្រះតែបើយើងអាននៅខ4មិនចាំខ4ខ3ខ្ញុំអត់ចាំចម្ពោះ1តែយូណាទេយូណាស៊ីយូណាធ្វើខុសប្រហែលដោយអាប់រ៉ាមដែរស៊ីសសាមកាំងព្រះ Now ព្រះដឹងថាយើងនឹងធ្វើខុសឥឡូវនេះ Now ក្នុងនាមយើងជាអ្នកជឿក្នុងនាមយើងជាអ្នក elected one ក្នុងនាមយើងជាអ្នក chosen oneក្នុងនាមយើងជាកូនបងព្រះកន្លែងណាដែលកន្លែងគ្រោះថ្នាក់បំផុតខ្ញុំធ្លាប់ប្រាប់ពួកយើងថាកន្លែងដែលគ្រោះថ្នាក់បំផុតខ្ញុំប្រាប់ប្រពន្ធខ្ញុំគឺលោកវងកន្លែងដែលគ្រោះថ្នាក់បំផុតសម្រាប់ពួកយើងគឺកន្លែងដែលលោកវងតែមិនសុំថ្ងៃនេះមិនសុំនិយាយចេះវានិយាយអ្វីដែលលោះជាងនឹងកន្លែងដែលគ្រោះថ្នាក់បំផុតរបស់ពួកយើងរបស់ខ្ញុំរបស់យើងទាំងអស់គ្នាគឺកន្លែង permissive will កន្លែងដែលបំរំទៅអនុញ្ញាតគឺកន្លែងដែលគ្រោះថ្នាក់បំផុតបសាមកាំងព្រះព្រះអីព្រះអត់នៅជាមួយនឹងអាភមីស៊ីវិលទេបំណងអានេះព្រះនៅជាមួយបំណងគ្រប់លក្ខឥឡូវនេះនៅពេលដែលយើងនៅក្នុងបំណងអនុញ្ញាតរឿងមួយដែលយើងត្រូវដឹងគឺយើងត្រូវតែប្រែចិត្តយើងត្រូវតែឈប់ហើយរើសយកបំណងគ្រប់លក្ខរបស់ព្រះបើយើងអាចបន្តបានហើយយើងត្រូវទទួលអេមែនបសាមកាំងព្រះគេត្រូវទទួលអាប់រ៉ាមបាត់បងអើអាប់រ៉ាមបែកចេញពីក្មួយសសាមកាំងព្រះឃើញយោមកក៏យោទៅធ្វើខុសដែរយោមកក៏យោទៅតែរឿងមួយត្រូវតែដឹងហាញ់ទៅផ្ដាច់ពេលព្រះហៅហៅតែអាប់រ៉ាមអេមែនសសាមកាំងព្រះតទៀតឃើញទេដូចក្នុងព្រះគម្ពីរហេប្រសូរទៅមួយគ្នាជំពូក4ក៏30សំកាំងព្រះចំពោះ4ក៏30កុំធ្វើឲ្យព្រះវិញ្ញាណបរិសុទ្ធនៃព្រះបានព្រួយប្រហារតីដែលទ្រង់ដៅចំណាំអ្នករាល់គ្នាទុកសម្រាប់ដល់ថ្ងៃប្រោះលោះនោះឡើយអីមែនកុំធ្វើឲ្យព្រះវិញ្ញាណបរិសុទ្ធព្រួយប្រតីក្រៀមក្រំកាន់ទុកដោយសារយើងព្រោះឲ្យព្រះវិញ្ញាណបរិសុទ្ធនឹងមានដៅចំណាំយើងវិដៅយើងវាបោះត្រាដៅចំណាំយើងរហូតដល់ថ្ងៃប្រោះលោះរបស់យើង In other word ព្រះវិញ្ញាណបរិសុទ្ធគឺជាត្រាពាក្យដៅចំណាំគឺត្រាដូចយើងវាយត្រាឯកសារអញ្ចឹងណាពាក្យនឹងគឺតែមួយអេពីសូតចំពោះ1ខ13 14មើលបាននិយាយថាអែនអ្នករាល់គ្នាក៏បានលឺព្រះបន្ទូលនៃសេចក្តីពិតគឺជាដំណឹងល្អពីសេចក្តីសង្គ្រោះរបស់អ្នករាល់គ្នាដោយសារទ្រង់ហើយការអ្នករាល់គ្នាហើយការអ្នករាល់គ្នាបានជឿហើយនោះទ្រង់ក៏ដៅចំណាំដោយព្រះវិញ្ញាណបរិសុទ្ធដែលបានសន្យាព្រះវិញ្ញាណនោះទ្រង់ជាទីបញ្ចាំចិត្តពីដំណើរគេអកររបស់យើងរាល់គ្នាតតែបានលួសរបស់កំណានដែលទ្រង់បានទិញទុកឲ្យយើងនោះសម្រាប់ជាសេចក្តីសរសើរដល់សេរីល្អទ្រង់Now ឃើញទេព្រះបានដៅចំណាំដោយព្រះវិញ្ញាណបរិសុទ្ធនៃសេចក្តីសន្យាពាក្យនេះមែនទេអញ្ចឹងឯងព្រះវិញ្ញាណបរិសុទ្ធគឺជាត្រាដែលដៅចំណាំយើងដៅចំណាំដែល confirm ថាយើងគឺជារបស់ទ្រង់ថាយើងគឺជាផលិតផលរបស់ព្រះហើយទៅយើង order របស់ online order ទៅ Taobao ឬក៏នៅស៊ីនោះណាក៏ដែរទៅស៊ីពេលដល់របស់ណាយើងទិញវាមានស៊ីលគេបាត់ស៊ីព្រោះបើយើងទិញក្រុមហ៊ុនរបស់ Alibaba គេនឹងស៊ីលយើងស៊ីលរហូតដល់ទិសដៅស៊ីលរហូតដល់ខ្មែរបន្ទាប់មកតើយើងបើកស៊ីលហ្នឹងហើយយកអវ៉ាន់យើងហើយនៅពេលដែលពេលដៅចំណាំយើងអត់មានពេលណាបកចំណងនឹងបានទេរហូតដល់ឋានសួគ៌ព្រះដែរជាអ្នកបកប្រសាមិនកាំងព្រះប្រតែគេមិនអាចទៅស៊ីលព្រះប្រា Never seal in T-box.
กี่ยมันแอลซีดานมีไอ้นครองนั่งภาษาเมืองพระเอกก็ทบีสีวิถีตอนโหลด it first ถ้าจะมี something ถ้าจะมีไอเทมถ้าจะมีไอ้นครองนั่งสีสี that's why God cannot seal empty Christian พระมันไอ้ซีลคริสต์บอสันดานมีไอ้ฮาเลลูยาสีฮาเลลูยาสีควอนแต่ชื่อให้เปรียซิลควอนแต่ชื่อจะเปรียบอกตราเอาจำนำเอเมนแล้วยังแนะโทรกาจะเดินทางบอกตราไม่ได้ทำไมตราไม่ได้ทำไมตราไม่ได้ท้าสี security เหรอ yeah security ขมายทำไมสีมีเงินสมบัติเพียบโอเคเพียตาเพียตาเพียบจิมมาจ้าเพียบจิมมาจ้าบัดนั่งมาจิมมาจ้าวิมีนมาจ้าให้ระบาดหนึ่งประตพาวหนึ่งวิมีนจิมกระไรกระคลังให้มือที่วิมีนตาปะห้อยเปรียสุยเย่ it is finished ฮาเลลูยาวิจับให้สมราชให้จับให้เพราะนั้นเป็นแต่ยืมช่องการแก่งเย่การรบอิสุเชรัตการแย่เจนจิบอลสดการจิตทำไมNot yet ปะต่อรถยังมันดาวจำนำรถกุลรถยี่กุลจำสีฮาเลลูยาแค่นี้ยังดังเช่าเสียซ้ำไปแค่นี้ยังแม่งขวัญแต่ชื่อยังต้องไอ้เปรียเอาสัญญาบอกตราดาวจำนำยังให้บอกตราดาวจำนำ it's something that we know เชื่อไว้แต่ยังดังสีเพื่ออะไรไปจ้องบ่มพรยังสีเสียซ้ำกลางเปรียนี่ก็เจียไว้แต่ยังดังกับปีบ้านยีท่าสกัดในจมนือก็จะซาระเทียนเจียไว้แต่ยังดังเจียไว้แต่มีอิเฟกเลยยืงสีมีนักล่าคนแต่สลายเกชมัวแมสซิสีสลายกรมแมสซิสลายชีวิตในชื่อพระเยซูอีเมนสี but that's not itก็ได้อันนั้นเหม็นเจียวไปในยังจองบานนี่จะเข้าใจบ่สีให้นี่เจียวไปในฮอราก่อนยี่นึกชาวปรุงฮาใบอิสราเอลหนึ่งกรมชนมวิฮีก็ท่าคันสามสมุยก็ท่าแล้วยังเชื่อนักน้องสกสบันดาเพียบออกก่อนเช่นนี้เหม็นที่ประดับรานทำก็ท่านุ่งเพลมุ่ยยมเชื่อยะยมเชื่อก็ท่ายมเชื่อท่าวิฮีคือตราบานมีสวัสดิภาพคือ secure อากาศที่นี่วิธีคือจำ the church church อย่าบอกเปรี้ยเปรี้ยบ้านไอ้เย่รู้จะหายท่าวิ่งเล็กล้างจะปูตรงโตเลยเย่ดาวมีสนามปลาอมีสนามจิรุจิรุยแต่วิธีต่างเต่าจีนจังก็ตา now the next thing ให้ไปประตอบนึกก็ตา if you're in the church ว่าจะมายังเล่าคล่องวิธีNot around the church, you go next to the church, close to the church. Amen, hallelujah. Young and young, call the no goodbye over here. Young and young, no knock over here, pray. Judah, close to the church. What? Hallelujah. Okay, but some of young no knock over here, but talk about young secure. How young, but some of young no knock over here.เปรียบมันอย่างกันเปโตรนอร์โลธมอดานี่อันหนังสังกรมอยู่นมอันแล้วเอเมนให้อันหนังสีให้อันหนังไอโกนสาวในนักโกทานสู้เต่าเปโตรไอเอาไปเรียนจองนับแผ่นได้หนังจองนับทานสู้ได้เอาไปเรียนสายนับแผ่นได้หนังสายนับสานทานสู้ได้จะง่ายยังประหยัดยังแม่เจ้าเยอะไปอย่าเป้าโอเคมันจะมันจะไปอย่างเยอะชนบองโป้ทำไมใส่ใส่เยอะความตัดเสียตรมเต่าโดยแปลท่า you already preach sermon เยอะมันอธิบายโดยได้เยอะ preach เราจนโตทั่วกาโตออฟฟี่ทั่วกายัง preach เราแต่ไง preach โดยการสื่อแปลตรมเต่าบ่อยเยอะ you are the sign to the world เผยแปลนครองเยอะมีเล็กเจนเมาสามกลางเปรย์ยังยังมันจะบังในยีเอตีวิเชงเมาตามาแย่ยืมสิฮาเลลูยาอีเมนโอเค
อันแล้วนี่เจ้าไปแต่สามัญยมมาดังแต่ยมจองอย่างเย็นมายังทอกับทอกอ่านหนึ่งมือคืนนี้ยมมาได้โยฮันจะบุกปรามก่อไผบุญเมื่อมือคืนนี้นายโยฮันเนี่ยบุกปรามก่อไผบุญวันเย็นท้าประกอบแม่ยมปรับเนี่ยรอที่จีประกอบท้าเนี่ยน้าแต่สตาร์ปิคยมสตาร์ลื้อสตาร์อะไรนี่เอาแมนปีนี่ก็แมนปีลิสันดิเฮอริฟสตาร์ลื้อให้ชื่อดาวเปรอองอีเมนได้จัดไอ้ขยมหมดเนี่ยนู้มีชีวิตดาวอวกาศเช่นนี้ให้มันได้ตัวจุลนุ่มจุบเรียลเอาคือบ้านก็ลองหัวปีศาจได้สลับตัวดาวชีวิตวิ่งอีเมนคนนี้ยูฮันปรามอภัยบุญพระเยซูอยู่ verily verily ยังคืนปีนั่งยี่ให้นั่งปี verily verily มันได้ exactly exactly ปีนั่งเต็มมือประกอบหน้าประกอบหน้าประกอบหน้ายังมีการในรอคนนี้อ้อในหน้าฮีบกโกลเรื่องบกโกลมันเนี่ยไอ้ก็ไม่เจอนะอันนั้นได้ลือปีกย่อมสตาร์ลือปีกย่อมให้ชื่อตะเลอตรงดับประจุยมเมียนชีวิตเราก็จะเนี่ยให้ดังปีเมียนอะไรนี่คือปัจจุบัน have อะไรนี่คือปัจจุบันเมียนอะไรนี่คือปัจจุบันคือเนี่ยชีวิตเราก็จะเนี่ยคืออะไรบางยังชื่ออะไรยังเมียนอะไรสร้างกลางประเทศสตาร์ลือให้เชื่อยังมีน่ะเล่าไปกับปีบ้านใหญ่ท้าสึกได้จมเนื้อกู้กับปีจะตา faith is not faith will be or faith shall be faith is faith was not man กู faith faith กู้อะไรสึกได้จมเนื้อกู้อะไรบางยังมาเชื่อเล่าเยอะมันอายจะได้ชาติสร้างกลางประเทศอะไร even the resurrection for you is nowIf you don't believe now, you will not have then. Person by young at chua, alo yang amin nung te. Matha, Mari, Matha, Lasa, De, Nung Kanong Pano. Bresu, Tala, Mawin. But I know, Lord, it will be resurrection, right? I know, Lord, oh my. Pina, di ye nung, message believer. Poi Matha, say, tae nung kudam nang, ane chua prijasa.พระเยซูนะสมัยนึงคือพระเยซูแต่เราดี I am in their day the present truth คือจิกาปัจจุบันในสมัยพวกเก they believe but I am more ใช่ป่ะ now Jesus is not there is not นั่นนี่นู่นพระเยซูน้องมือเก๋พระเยซูตักยอมละง่ายคือจะสกัดรูหลังเว้ยให้เอาบริมสัวเอายอมเอายอมอะไรยากเท่าไรต่างอ้อฮาเลลูยาคือเด้พระเยซูจีเรน่าพระเยซูคือจี God in action ฮาเลลูยายังอาจชื่อพระ by name ยังอาจชื่อพระเดซาชื่อหมู่เดซาดำไนยังชื่อพระเดซาแต่ตรงเวอร์บอตรงบังฮันตาตรงคือจีเบรย์เอเมนคือเด้คือได้พระเยซูกับพงแต่จองเอลเวตโดยยังลังจะดายนจังเอลเวตจองเลิกแล้วจองเลิกตาเชื่อว่าเยอะกว่าแต่เชื่อธรรมดานนมาท่าน don't be just church member เอเมนฮาเลลูยา believe เชื่อฮาเลลูยาเชื่อไว้แต่พระอัจฉริยะบ้านอันนั้นได้โจมโรพระถ้าจะเชื่อแต่พระต้องอัจฉริยะบ้านมาท้าก็เชื่อก็เชื่อได้แต่เชื่อแต่พระต้องเทวดาไงเนาะแต่พระเยซูจังไอ้ก็เชื่อแล้วบอกว่าเชื่อแล้วก็นั่งคืนสไลล์ออร์บอกพระให้ยังก็คืนอยู่ที่นี่ยังนั่งคืนสไลล์ออร์บอกพระประสันบางยังเชื่อเชื่อตรงสอบแบบอย่างเชื่อเรื่องตู้เรื่องทอมเชื่อต้องอ้อฮาเลลูยาอดมีนเปรย์ก็เชื่อตรงไรสัมกังเปรย์เอเมนตอนในโยฮันจะพูดผมมวยข้อสามเปอร์อ๋อเนี่ยนะได้โปรยดาประทีนมาขย่มนู่นหนึ่งมอไอขย่มให้เนี่ยนะได้มอไอขย่มขย่มก็มันได้จอตัวกราวลอยสิเนี่ยได้มามาโรขย่มก็โปรยดาประทีนเนี่ยได้มาโรขย่มขย่มคือพระเป็นตู้คือพระเยซูกาเปิดพระเยซาในสมัยปัจจุบันสมัยหนึ่งนะได้โรสมาโรสกันเป็นมาโรแมสซี่หนึ่งคือมีแต่เนี้ยได้โปรยดาอนุญาตไอ้เมา
ให้บาเปรย์บุยดามาเอาให้เฮ้ยยมอัดเปียดใดเช่นเดียยมอัดตะเละเช่นเดียยมนั่งเรศาตุกอเมนแล้วยังเนี่ยเรียนยังรังตาวิมีนกีฮาตาวิมีนวิมีนเรจ่าถึงบ้วนมีน four kingdoms what we call four kingdom right ให้ยังเมื่ออาคิงดอมเนี่ยเราตีเตี๊ยบมันไอ้ลางตะเลอบานเต้เพื่อนบ่าเลอหรือมันจับโยตึงอเมนสิเธอจะมีอาเลอจับโยตึงพวกเตอพวกเตอหรอฮันเดอร์เลอได้เนี่ยสเปรย์แวะดักผู้ชิงเกย์คือมันนึงไรอันจังอามีเป็นอาโยมันนึงเตาบานเตี้ยเต้เมียนตายอาณาจักรหรือก็สระจักรมุ่ยเตี้ยได้มองไปทานเลยได้คือจิเปรย์เอเมนอาโยยงเตาบานสิโยมันได้เคยโกซียงแต่ยงซีโกเอเมนสิฮาเลลูยาต่อแค่นี้กัมปีนี้บ้านใหญ่ท้าโยมเบอร์ยังอ่านเหมือนคืนนี้ตอนไหนนี่บ้านใหญ่ท้าอ่านอะไรลือปีขย่มให้ชื่อรอขย่มเมียนจีวัดเอาก็เอาจีนี่จะเข้าใจบ่ให้หนึ่งอัดโจตะกันองศึกในจุ่มนุ่งจุ่มแดดเต้หนึ่งอัดเตาโตเต้บันเต้บันฉลองปีศึกในสลับมาจีวัดวิ่ง shall not come into condemnation อัดมาอัด condemnation หนึ่งเต้อัดเต้หนึ่งดึงดับลองหัวให้กับปีนโรมแบบใบมวยบ้านเยท้าอ้อแน่นะได้นักน้องเปรตกรีนจวนกลายนี่หนึ่งอันเมียนโตสอไรให้อ้าในอ้อรีดอปีโดมาได้จะหาท้าโดมาได้จะหาท้านักน้องเปรตกรีโตกับปุ้งจะอ้านี่อยู่มันไหนโรมจะพูดผมใบคอมวยได้หาท้าด้านได้หาท้านักน้องเปรตคือไม่ท้าเยอะมันแม่ดาตามสัจเฉียมดาตามวิญญาณอาจจะอ่อนนะแต่นกน้องเปรตกรีเยซูคือ walk after spiritual things ดาบกลายปีระบอกข้างไอ้วิญญาณระบอกข้างวิญญาณคือเชี่ยอัตภีบ่อยู่เอเมนทศมังกรเปรตสิจึงต้องการการประกอบขณีก็ได้ยังโดยยังทัวร์การก็ได้กลุ่มประชังมุชบับเปรตกลุ่มประชังมุชบับทอมบะจีสัสามกังเปรย์เปรย์ตระกาเฟลโลชิพเปกากาประกอบขณีสิเปยังเจงเบียงหลายทัวร์กายังตลอดมาประกอบขณีกับหลายยังนั่งน่ะเว้นยุ่งยี่ประกอบขณี it doesn't mean it's church พี่มีหน้ากับหลายในยังนั่งสิกับหลายในยังนั่งมาประกอบขณีสัสามกังเปรย์ฮาเลลูยาแล้วยังมืออิสราเอลต่อติดนับกระทาคันสามสบายฮอร่าคนเดียวก็ท่าก็ท่าแล้วนี่มีมนุษย์ชนได้ควันตะคล้ายทัวร์ชีทักครูนายเนอร์กับหลายหนึ่งนั่นรู้จะชนทัวร์สังเกียมครูนายต่อหยุดประช่างครูนายไวครูนายประคอมครูนายชี้ยิมรู้เนอร์ไอ้ตำเต๋อให้ชี้ยิมจะบัดครูนายโจเต๋อก็ได้ยมบัดดังนั้นทัวร์ยังต้องทัวร์ถอยกว่าฐานก็ตาตุยเถอะเว้นประสันบ่ายยืงก็ตาประสันบ่ายยืงเนอร์กับหลายหนึ่งวิสัวเลยวิถึงสัวรู้เนอร์ชีวิตแบบไหนชื่อโดยที่ยังรู้เนอร์ชีวิตแบบยังเซนยังไงยังส่วนดาบมั้งพี่อาได้แบบบ้านหนึ่งรุ่นเราทัวร์จีนดาบนี่มาพี่รุ่นเราจีจีบดาบแต่พี่จงทัวร์จีจีบดตะกุดมันวิบแบบบ้านเอเมนสามกลางประเทศสีหนึ่งโดยที่นี่สีเผยยังนักร้องแบบกรีอันเมียนเอาไว้ปัตตาปิงแบบแปลวิมอสระดักยืงจีแม่กะติดดาวยืงจงอุ้มบังหายยืงให้นายนอมยืงหาได้ก็ตาประกอบน่าเยอะหนึ่งเฟอร์ข้อเยอะหนึ่งด่วนปัตย์เยอะอันนู้กราวมันยังเยอะมันอายเจ็ดแต่นู้กราวมันยังบานดิเยอะหนึ่งเงือบลาวสีจะสร้างกลางประเทศให้ไปที่ที่มุ้ยกดดำไม่ดังให้ไปเรียนสู้เยอะเดี๋ยวยมเยอะนะเยอะหนึ่งสควอปกี้ตามเยอะพอพลายกี้ไปที่ที่มุ้ยกดก็ตามเยอะพอพลายกี้จะสร้างกลางประเทศสียืนมีนจิตยืนมีนจิตวัดอากาศจีนเองยืนหนึ่งคืนคือเนี่ยจิตวัดอากาศจีนเอง is not something that you will see then จิตวัดอากาศยังคิดจะไปแต่ยืนคืน now คืนอย่างไรเอเมนต่อสามกังเปรย์สิ
โอเคมาโจสัจเรื่องยืนโจสัจเรื่องยืนมาอย่าบ้าต้องมีแคบอันนี้แคบมานั่งนู้กระไรนั่งอันนี้นู้กระไรอยู่บนเตียงนี่แคบมานั่งเราโจได้อิสราเอลได้อิสิบอีเมนโอเคยังดังเฮ้ยนู้นี่แค่มานั่งจบปุกมุ่ยข้อมวยเดาข้อประหลามคืออิสราเอลในอียิปต์โอเคอิสราเอลในอียิปต์ดาเปนี่แค่มานั่งจบปุกปีนี่แค่มานั่งจบปุกปียังหาตาการีบจอมยังหาตาการีบจอมการีบจอมระบาดแน่นอนจริงยี่ดอกเนี่ยแต่น้อมเจงคือโมเสสเปรอะนักน้องโมเสสเปรอะเปรอะปลาโมเสสน้อมกิจเจงเมาภาษาอังกฤษเปรอะการรีบจำระบาดเนี่ยน้อมเจงเอเมนเรื่องการจับภาษาอังกฤษเปรอะเรื่องสีเรื่องการจับกำนัดระบาดโมเสสโดยเป็นในแค่มานั่งอยู่บุกปีแต่หลายข้อดับมวยดับปรามโมเสสกับปุ่งบัญเจคลุนไอ้ไอ้บองปูนอิสราเอลสกอลเอเมนเพราะมีนไว้มาย้านนะพระองค์โมเสสดาวไอ้โมเสสดังท่ามนุษย์ตอนนั้นก็ยิ่งมนุษย์ระบาดก่อนบทบาทกวาดจังไอ้เกนั้นตัวทูสกอลก่อนกวาดจังไอเดนติฟายคลุนก่อนชิมวยนั้นยุนจิตอิสราเอลสามกลางไปแต่กวาดเพื่อได้มันจะไปอยู่พิษามวยเปรย์เห็นยังตะมือเหมือนคนนี้ยังคนยังไม่ก่อนต้องอ้อยจีมิตรกาสันสิซามกลางประเด็นในแค่มานั่งจะบุกไปกาตราฮาวหรือบอกโมเสสหรือก็เปสกากรรมหรือบอกโมเสสสิซามกลางประเด็นต่อยังเต่าเหมือนคนนี้ยังดังท่ามูลฮัดไอ้บันปูจุนจิตอิสราเอลตอนเอาเอซิปรถเอาบูนรอยมาเผยชนะบูนรอยสามสิบชนะเนี่ยบูนจะนอนบ่ายยังอ่านเอาไว้แต่แปลสัญญาว่าอับราฮัมได้ทราบแต่ครูแรงสงวนครูอัดเคลียนบ้านนอมนิดตลับตัวเอซิปไปตัวสามกลางเปรย์แต่เปรย์บ้านสัญญาท้าดึงอันอ้อยเกินนั่งละโฮได้ไงหน้ามวยถึงมีเรื่องกระล้างถึงจะเจงเมาสิตัวไปอยู่ปนนากันเลยเปรอะอัดกับห่อเปรตนั่งงอมเกยใจเมาโดยเปรอะอัดกับห่อไม่พูดยืงยืงได้เปรตนั่งมีนกาลู่หลังวิ่งเอเมนให้เรื่องนี้หนึ่งการล้างตัวสร้างกลางประเด็นโอเคมายังเบอร์หมู่คนนี้นึงต้องคุยอะไรนี้ yeahยังตัวเมื่อกาตราฮาวโมเสสโอเคยังเมื่อกาตราฮาวโมเสสนี่แค่มันจะบุกใบเราเมื่อคืนนี้จะบุกใบยังตอนไอ้โมเสสการน้องตัวโกลวีโอเคการน้องตัวโกลวีวิเคราะห์ปีพระเยซูสิสิสามกันเลยพระเยซูการน้องตัวโกยูดาโมเสสการน้องตัวโกลวีโอเคฮาเลลูยาก็สร้างเป็นกลางประเทศอันจะให้ยังเมื่อตีดอย่าบุกไปก็เปรตระหาวโมเสสจำมาเพลทยมยีเรื่อง identification โอเคยีเรื่อง identification ยังบาตันแค่มานั่งจมปูปีข้อดับมวยยังมาบ่มข้อดับมวยสันบันทึกโจทย์แต่อย่าบุกไปโอเคเคยดับมวยเคยเนี้ยบางคนเคยยัดอีเมนข้อดับมุ้ยดับแปรขนองเตรียนูการโมเสสบันปิงกระไดเชี่ยมันเนื้อห้อยปิงครูปิงปราณลูโลกเจงแต่ปุ่นเย็ดสันดานขลุ่นกอบานเครื่องการตกลำบากระบอกเก๋ให้เครื่องซาอีสิบมาเนี่ยกับปุ่งแต่วีซาฮิบรูได้จิตซาหิสัญญ์นู่นโลกระเลงมือเน่เมื่อนอกเครื่องทากมีแต่นาซอก็สำหรับซาอีสิบนู่นกับขนองสายเจ้าเต๋อเราทั้งไงกลายเตียดโลกเจงกับเคยใส่เปลือปีเนี่ยกับพวกแต่ชลูกคนนี้
ก็ยังเนี่ยทัวร์โคท่าให้เราบ้านจีเนี่ยวีกูกรโดยเช่นเนี่ยนู้ชลอยตอบท่าตอนนี้นะบ้านตั้งไอ้เองทัวร์จีจะไว้ให้จีเจ้ากรามเลยยืนรอแค่นี้ตาเกิดสำหรับไอ้เองโดยจีสำหรับสักอีสิบมาเนี่ยเตียนหรือไอ้นู้โมเซ่เป็นสกนัยปัดเพยนะโดยเกิดท่าการนู้ประกอบจีเกดังห้าวหรือไอ้พารานการตรงบ้านลือนู้ตรงก่อโรคสำหรับโมเซ่แต่โลกรถปีจมูกตรงเจนเตอร์สก์มาเดียนให้กระชกอังกุยในเจ็ดอันดงตะมุ่ยสสารเหมือนกลางประเทศฮาเลลูยาอะไรนี่มอยังเคยนั่งคอดับมวยนี่โมเซ่กับปุ้งแต่จะเยี่ยมเทวครูไนดับไม่ไอจนจีดเฮเบอร์นู่นตัวสกอตบองโอนสังเกตก่อนเบรดเรนบอกก่อนฮาเลลูยาแต่บองโอนก่อนต้องเป็นก่อนสำลักแต่เฮียนเอซิบมาเนี่ยกอดบันไพ่สรันสลาวให้ไงมึงกอดเคินผู้เฮเบอร์พี่เนี่ยชลุคนนี้สัญญาณกอดเตียนกอดบันตาฮามเก้เกท่านหนึ่งสำหรับเก้โดยสำหรับแต่เฮียนเอซิบนั่งได้เหม็นให้ดำเนินหนึ่งกบันดูตาพารานพารานกอดนงรู้สำหรับกอดกอดบันรถเก้ยังเดินไปยัดเรื่องหนึ่งฮอรากอบันยี่ในตัวหนึ่งเรื่องคลาดกอดตาปัญหาเฉมวยหนึ่งผู้อิสราเอลเปย์คลาโดยซาแต่คลายแนะนอมเจ้งเอาไว้ในหนังน้อมเกเจ้งไปจะคลายตัวเองอันเฮียนโยอันเฮียนเชื่ออันเฮียนแหลบบ้องอันเฮียนดีเทอร์มินอันเฮียนแกรบอันเฮียนจับโยอันนั่งคลายวิซีอย่างว่ามือผู้ยืงได้มือผู้สมัยผู้ยืงได้คลายอันเฮียนเทอร์ตันต่างอ่ะอันเฮียนเชื่อต่างอ่ะคลายเอาไว้ในหนังน้อมเยื่อเจ้งอเมนต่อสายมึงกลางประเทศสิหอยฮอราก่อนยี่ยืดดังตาเหมือนเปรียมบ้านประชาชนยังดักไหลคลายประชาชนประชาชนยังดักไหลชื่อแต่ยังประตอเหมือนตรงบ้านประชาชนแต่คลายนี่คลายนี่ต้องเติมไม่บ้านตัวซานมังกรไปเลยอีเมนยังเคยไงโมเสกรถตัววิรอท่านโรตลอดสโลกมาเดียนคือเราจะจูบสั่งอิธิโอเปียมาเนี่ยสีสโมเจตโตรก็มีโกนใส่เหมือนเปิลเนี่ยบนยมจามบนเคาะสีก็มันกามโกนใส่โตรชิมูซิโพราอย่างดังไอ้สีบันโกนปีเนี่ยตัวซาเหมือนกางเพลฮาลิลูยาจึงอ่านยีทากดจึงอ่านยีทากดใบเชวินจินเตอร์กับบ้านได้สีคะแนนเปรอตันโฟไม่กวนตีกวนจับตามมุนเปรก็ได้เยอะมันไอเตอร์ได้เหมือนชูเปรย์สิเฮ้ยโมเสยตอนชูเปรย์ที่ก้อนความตะเมียนเอาไว้มาย่างจีก้อนฮาเลลูยาตะซามกลางเปรย์ก้อนจองเตอร์จีก้อนมันอาจตะซามกลางเปรย์มันอาจจะได้ขาดโอเคมั้ยยังมือจมูกใบเต่ามือขนาดบุกใบขอมวยบุกใบขอมวยแล้วเมื่อจะบุกใบขอมวยขอมวยยังเมื่อบุกใบขอมวยกาโมเซกับปุ่งตะเควียนวงสัตว์หรือมาเยโตรเจโตรเจ้าปุกเมย์ได้จิตสร้างและสรกมาเดียนนุโลกน้อมวงสัตว์เต่าคางนี้ที่เราทานระหุดเราพนมเปรย์คือจิตพรมโหไรพอไรเนตีนุมีเตียวบันอาในปริหัวเล็กมอกไอโลกนองอันดาเพลิงนกกระดากุมบันลาโลกก็เมื่อตะเคินเพลิงแช่กุมบันลาแต่อัดบานโซเตอเอเมนคือเนปรียบานเตะเตียงฮอราใบสลอยระบาดตรงตลอดมาวิ่งโดยบางไฮตีสมก้อนเพลิงแช่กุมบันลาแต่อัดแช่สมาสมัยเมื่อโลกก็เมื่อตะเคินกุมบันลาแช่แต่อดบานโซขอใบโมเซนครองเจ็ดท่าไอ้หนังเงี้ยเจนตอมเมอร์กาจำแหลกนี่ตาให้ดับใบบ้านจิกุมมาลานี่แช่เหมือนโซโดยเช่นนี่โอเคจมปูใบนั่งคือเจกาตราฮาวระบอโมเซกาตราฮาวระบอโมเซให้ยังเคยขอใบบ้านเจท้าไอ้เล้าไอ้หนังเงี้ยเจนขมายบ้านเจท้าไอ้หนังเงี้ยเจนแต่ได้เยอะนึงมันเคยอย่าไว้เยอะนึงมันเคยกาอ้อจ้า
ยังเคยสไลด์ออกมาเลยบ่ายังมันเงี้ยอะไรเงี้ยเจนปีพิมสมกสไนปีพิมอะไรเงี้ยในโลกเลยเงี้ยเจนปีเอาไว้แต่คนอังกฤษพุ่งแต่ทั่วกว่าเติมเงี้ยเจนปีเอาไว้แต่กว่ากับพุ่งแต่ทั่วนั่งกว่าเคลียร์จิมเคลียร์ไอ้นั่งกว่าเติมเงี้ยเจนปีอัตอ่อนนั่งมาเติมเคยต่อสามกลางประเทศเอเมนคนนี้กว่าเติมเงี้ยเจนเมานี่จะมีเรียนประปุยงขอบุญกาเปรวาตรงเคยลงเงี้ยเมาบอกใบมองเมือโดยชนะนู่ตรงก็มีประมันตัวข้าวไปกุมเหมือนลาธาโมเซโมเซเอ้ยรวยตู้ชลายทัพประการนาทลายบีเซตอนมาจ้าตรงก็บังควบตากลมเอาหมกจัดนี่เล่าอีจูดอสไปเชิงจริงต้องบอกหลังอังโชโนจิตได้บอเลยสดโมเซเถ่าเมือเถ่าเงี้ยเมือให้สมเลงจริงไปกุมเหมือนลานั่งทายดอสไปเชิงคอยกันไรเนี่ยควบจอดนั่งบอเลยสดยังเปรี้ยนนั่งอะไรนะกลายนั่งบอเลยสดอาจจะไงไปยังมาวิเฮียนั่งตัวไปยังจูเตะเกก็ได้ตัวไปวิจ้าพบนาก็ได้บ่ยังจัดตุ๊กตากลายกลายท่ามันคุ้มยังกรอบกลายนั่งยังกรอบเปรี้ยได้กรอบขี้นี่ไอ้เงี้ยน่ะสมเลยไอ้เงี้ยถ้าจะกล้องมาโตมาเติมกองล่างโอเคเอาได้เดี๋ยวต่อโอเคต่อแล้วยังเมื่อนคอบุ่นกาเปรียวาตรงเคยโลกเงี้ยบ่ายมองมือดูชนะนู่ตรงก็ไม่เป็นบรรทุลข้าวไปกุมบรรลาท้าโมเซโมเซเอ้ยลุยโลกตูชลายท้าประกาศนาไทยบิเซพระอาบัจจ้าตรงก็บังคับท่ากับไม้มกจัดนี่เล่าโจดอสไปเชิงจริงทุกคนก็ไล่ในโชนุกจิตได้บ่อได้สดเรายังเมื่อเราในแค่มานั่งจับปุ๊บใบคอปีบ้านในเยท้าเยท้าไหมบ้านในเยท้าเตวดาระบอบเปรย์บันเล่นโลกวัดนึกกุมมันลาเปลืองเตวดาระบอบเปรย์ The Angel of the Lord ให้ Angel Heart ให้ฮอราก็มันปรับยังแต่เทวดาอะไรนี่คือเทวดาในคอสัญญาสิให้ยังดังแต่เทวดาในคอสัญญาคือจุบเรย์เยซูไรเทวดาในคอสัญญาคือจุบเรย์เยซูจะสร้างเหมือนกลางเปรย์แต่นักข่าวกุมบรรลานั่งบ่ายังอ่านกับปีต่างอเมนสิขอพระรามโอขอผมมุ่ยตรงเป็นประเด็นตูติธาอังจีเปรนไอเอกเอาอังกูจีเปรนไออาบราฮัมจีเปรนอีซาจีเปรนยาโคบนูโมเซกับตุบมกตบเหมือนเฮียนมือจอมเปรตีต่อสามกลางเปรตมันเฮียนมือจอมเปรตีต่อสามกลางเปรตแล้วโมเซบันไปชมจีบุญหนังกาเอาจ้าเลิกไปทอมมาเชียนกอดบันลือสำเร็จไปกู้มันลานังเปรตบันเฮากอดต่อสามกลางเปรตมาเทวดาในข้อสัญญาบันเล็กมาก่อนแล้วเนี่ยเอาไว้ในใจแค่นี้นั่นอะไรเนี่ยเราสร้างกลางประเทศแล้วยังเมื่อนั่นอะไรนี้นี่ทำอะไรผู้ไปแต่ข้อผมเปิดดาวดับข้อผมเปิดดาวบันยังทำไมรู้ปีว่าต้องเป็นบรรทุกตาอันบันเคยสักได้เวทีนี้ระบายสักได้เวทีนี้ระบายที่อันดันเราสรุปอีสิบหายก็บันลื้อปีเกี่ยมปีแบบนี้ได้ปุ๊บปุ๊บเนี่ยได้สังกัดสังเกตได้ปีพรุ่งไอ้สควอตสิ่งใดตุกครุยระบอกเกย์โดยเฉพาะไอ้บันโจมอกดำไปหนึ่งจุยดอกเกย์ไอ้รู้เช่นปีกันดับได้ในซะอีสิบไอ้ยังนอนเกย์เช่นลางปีสลบหนุ่มตัวไอ้สลบยางล้อเราทมตะเลี้ยจีสลบในมีนตะดอกหนึ่งคุ้มโฮฮีจิตีกันไล่แต่พองซาการันซาเฮตซาอาโมรีซาเปริซิตซาเฮวีหนึ่งซาเยบูสสุสานกลางประเทศโดยเฉพาะเมื่อไอ้เหล่านี้ปีระบอบผู้คนชาวอิสราเอลเกี่ยมปีมีนอลอันนุบันลือห้าวมุ้ยเตียนอันบันเคยก้าหลงบ้าแต่สร้างเอซิปสก่อนหลังเกินดอกเกได้โดยเฉพาะโจมองไอเลอร์อันจัดไอ้อ้อยเตอร์พาราวน์ดับไออันบันนอมรีอันคือจิบุโกนชาวอิสราเอลจะมีสกอิซิมอไอ้ไกลนี่คือจะเป็นสกามโมเซอะไรนั่นเป็นมีนนั่นเป็นมูลหนึ่งมีนการนอมเจงแปรถอดเรียบจำ
now ព្រះមិនអាចរៀបចំដល់មានបញ្ជូនហោរាពេលហោរាគឺជាសញ្ញាថាព្រះនឹងធ្វើឲ្យមួយយ៉ាងនៅពេលដែលយើងឃើញសញ្ញារបស់ហោរាវាគ្រាន់តែបញ្ជាក់ថាព្រះត្រៀមខ្លួននឹងនិយាយព្រះត្រៀមខ្លួននឹងសម្ដែងជាសកម្មភាពសរសើរមកខាងព្រះហើយយើងឃើញនៅកន្លែងនេះកំពីបាននិយាយថាព្រះបានឃើញអីមែនព្រះបានឃើញបានឃើញអីគេបានឃើញសេចក្តីមេត្តារបស់រាអញ See have seen មួយព្រះអង្គមិនត្រឹមតែ have seen ទេព្រះអង្គ have heard ព្រះអង្គបានឮទាំងពួកនៅក្នុងនឹងអត់ដឹងអីទាំងអស់អត់ដឹងថាព្រះមើលឃើញមើលឮតទៅទៀតតែព្រះដឹងព្រះខ្វល់ពួកគេហើយអញដឹងពីសេចក្តីវេទនារបស់គេហើយអញចុះទៅអញចុះមកពីកន្លែងនេះអញចុះមកមេព្រះបានចុះមកសម័យសម័យមើលយើងតាមម៉ូសេអ្នកនាំចេញតាមពុតព្រះសោះអ្នកនាំចេញព្រះនិយាយថាអញចុះមកដើម្បីនាំគេចេញមក right ប៉ុន្តែយើងមើលរបៀបព្រះធ្វើការរបៀបព្រះបញ្ជូនមនុស្សអញបានឃើញអញបានឮអញដឹងអញចុះមកហើយអញបញ្ជូនហេងផ្លែមែនទេអញនឹងនាំគេចេញមកអញចុះមកតែអញនឹងបញ្ជូនហេង I will send thee សរសើរម្កាងព្រះអញ្ចឹងឯងព្រះនឹងហើយស៊ីដោយព្រះយេស៊ូវនិយាយ Hallelujah នៅពេលដែលព្រះបញ្ជូននៅព្រះវេដាបញ្ជូនទ្រង់ព្រះវេដាមិនគ្រាន់តែបញ្ជូនទ្រង់ព្រះវេដាគង់នៅក្នុងទ្រង់បញ្ជូនទ្រង់ឯងកងក្នុងទ្រង់ដល់ព្រះអង្គបញ្ជូនយើងដែរព្រះអង្គនៅមួយយើងនៅក្នុងយើងទៅមួយយើងស៊ី Hallelujah នេះជារបៀបដែលព្រះធ្វើការអត់មានអ្វីដែលព្រះមើលមិនឃើញអត់មើលអ្វីដែលព្រះមិនឮអត់មានអ្វីដែលព្រះថាអត់ដឹងព្រះដឹងព្រះឃើញព្រះឮទាំងអស់ប្រសាអង្គអង្គព្រះអត់គេអំពីវនីវរោព្រះហើយព្រះនឹងធ្វើឲ្យមួយយ៉ាងប្រសាអង្គអង្គព្រះដោយបញ្ជូនម៉ូសេโอเคนี่เป็นสิ่งที่พระเจ้าสิเฮ็ดพระเจ้าสิลงมาแต่สินําเข้าออกมาพระองค์ได้นึ่งรอมเกเจิงมาตามระยะโมเสสสารมังกังพระเดอาเมนสิตอนนี้กําลังจะปุ3ตรายปุ3ตรายข้อ13ข้อ13จองเพลนឥឡូវយើងឃើញនៅពេលដែលព្រះប្រាប់ពីបេសកកម្មដល់ម៉ូសេម៉ូសេរៀងបដិសេធមែនអត់ស៊ីទៅសាមកាំព្រះម៉ូសេក៏ទូលទៅព្រះថាមើលកាលណាទូបង្គំទៅប្រាប់ពួកជនជាតិអ៊ីស្រាអែលព្រះព្រះណាយកោអ្នករាល់គ្នាទ្រង់មកចាត់ឈុំឲ្យមកអ្នករាល់គ្នាឲ្យគេសួរទូបង្គំថាតើព្រះទ្រង់ព្រះនាមជាអ្វីនោះតើត្រូវឲ្យទូបង្គំប្រាប់គេថាដូចម្ដេចប្រសាមកាងព្រះពេលគេដឹងថាម៉ូសេនៅក្នុងនោះដែរឥឡូវព្រះបានមកជួបម៉ូសេហើយម៉ូសេកំពុងតែនិយាយថាព្រះអង្គឈ្មោះអីបើគេសួរថាព្រះអង្គឈ្មោះអីឲ្យទុំគុំឆ្លើយមែនខ14ព្រះទុំមានព្រះបន្ទូលម៉ូសេថាអញជាព្រះដ៏ជាព្រះទុំព្រះបន្ទូលទៀតថាឯងត្រូវឆ្លើយប្រាប់ដល់ពួកជនអ៊ីស្រាអែលដូច្នេះថាព្រះដ៏ជាព្រះទ្រង់បានចាត់ឲ្យខ្ញុំមកឯអ្នករាល់គ្នាប្រសាមកាងព្រះអញដល់ជាព្រះយីដល់ឯងពាក្យក្រែងនេះអញដល់ជាព្រះគឺ I am that I am អញនឹងហើយសរសើរអង្គព្រះឯងត្រូវប្រាប់ដល់ពួកជនជាតិអ៊ីស្រាអែលថាអាអញនឹងអា I am នឹងបញ្ជូនហែងទៅរកគេសរសើរអង្គព្រះ Hallelujah ឃើញទេគឺព្រះបានប្រាប់ដល់ម៉ូសេថាព្រះអង្គនឹងហើយមែនព្រះអង្គពីមុនឬព្រះអង្គអនាគតព្រះអង្គឥឡូវប្រសើរនឹងកາງព្រះគឺព្រះអង្គឥឡូវតែម្ដងឯមហោរាគាត់និយាយថាម៉េចហោរាគាត់និយាយរឿងនេះបន្តិចគាត់ថានេះ
นังเมื่อนี้เยอะไปดอกฮอราก่อนยี่ฮอราก่อนเนท้าเนปรีสามปนวหาใบนั่งบริษัทคันบริหารซับตรงคือจิตหม้อนวีรหอท่านปองคือยินนมบานานวีรหอท่านปองคือยินนมปังดาตั้งนกนงประบิฮีปองคือจิตตักมตะลีโยดันปองจิตตักได้เย่ไปปองจิตไปบรรทุลมันเย่ยังเสรีรอถอยไปเนี่ยปองคือจิตอัลฟาจิตโอเมก้าจิตปราบให้จิตจ้องปองนู้ให้ได้บานเมาให้ได้เนื้อเลื่อให้หนึ่งเมาสีปองนู้ปีมุนปองนู้มุนมีนโลกัยเดียดสิให้ปองนู้แต่จิตปองตัวไปอันมีนโลกัยก็ได้จิรุจิโกนตบเดวิดสิจิปกายเปรอะภาษามันกลางไปเลยสิจิตชุกเด็ดจิตโต้งชุกเด็ดขนมเปรย์จิตก้าต่อสร้างกลางเปรย์ฮาเลลูยาป้องจิตรื้อจิตโกนบอดเดวิดมุนเดวิดนกขนมเดวิดกราวสไตน์ดาวิดเตียนก็ทางก็เชื่อที่จิตเปรย์ได้จิตเปรย์เยซูแต่มาโดนเปรย์เยซูเลิกเชียงฮอเลิกเชียงฮอราเตียนเปรย์เยซูเลิกปีมันนึกล้อเตียนเปรย์เยซูมันเมนก่อนแต่จิตมันนึกล้อพระองค์คือจีเปรย์แต่บ้านบังไฮเคยนองสัตย์เชี่ยมเปรย์นองขนมเปรย์กรีทราบชอบโลกีจีมวยของตรุงตัวนองไฮคือจีตรุงสียืนหนังโจลต้องขนมดึงนึกมันติดก็ท่านองไฮคือจีตรุงก็ท่า that's the reason you can't have faith cause you don't know who he was ยืนน่าวสักได้จมเนื้อยืนนึกมันช่วยยืนบ้านประเสริฐบอกยังอดชื่อ I am ยังแพ้ที่ชื่อ I was ให้ชื่อ I will be ประเทศอันนึงทั่วชื่อทั่วเอยังบ้านยังตัวชื่อแล้วยังมาท้ากอดชื่อ I will be แต่ประเทศสู้ยังไอ้กอดชื่อแล้วชื่อแต่ประเทศสู้เราไม่กอดนั่งในไอ้ทั่วบ้านแล้วสะสานกลางประเทศชื่อครบเรื่องเธอจำท้าสะสานกลางประเทศเปรซูนะปรับยืงเปรซูท่าเปรซูยังทำไมท่ายังดังนะเวรยังชื่อหรือก่อนยังโปนะเย็นท่ายังดังนะเวรยังหนียังสิเยอะมันอายมีนสักได้ยังรู้ไหมเลยยังอันมีนอาการชื่อเดี๋ยวซายังสกอตตรงจีเลยนะสิอันมีเป็นอาสกอตเปรซูเต้ภาษามังกรเปรย์ก้อยเปรซูคือจะเปรย์บรรทูลภาษามังกรเปรย์มันเปรย์ซูก็จะเปิดลื้อแต่เล็กล่างเรามองนั่งเกลียนั่งภาษามังกรเปรย์เอเมนคดีสิ่งใดจมเนื้อยังคือเบสตะเลอะไว้แต่ยังสควอตเปรย์ซูจีเรน่าสควอตรุ่งอะไรภาษามังกรเปรย์เพราะไอ้มันนึกมิสต์ยังอ๋อคุณยูอามาจิน the person that read the Bible every day every nightthe priest the Sadducee the Pharisee ra pu at on nang an rong ai hai pu ke meul mun khoeng ot skol I am ot skol pra Yesu hai pu ke je neak chkang pra Yesu chkang dai mun chue ta sa mang kang pra vi pa pak tuol yo si ta sa mang kang pra jeung ai jeung tuol chue chi pra toi pae ji mun ai ka lang ka doy kum samlang meul khluon ai got know how to do it siEven though we die, God can do it. To be young, what we pray for, man. The moon Abraham, could you imagine? Abraham, are you just a pair? Right? See, who look what? You long, let me pay pram chanam, did. Just a pram, pay pram, who know, man. Or some gang, Roy, right? Abraham, the wrong jam cones on the yarn, and the Isaac, and man, or pay pram chanam. They got long, my man.ภาษาของกลางเปรย์ซาราหกศพสมาธิหกศพเป็นลางลางประมาณเดียดอ้อให้มนุษย์หลังจ้าให้นั่งภาษาของกลางเปรย์แต่เปรย์โทรไปไม่ยากอาเมนเปรย์โทรไปไม่ยากเปรย์บันคอนเฟิร์มแล้ว I will do it คอนเฟิร์มแล้วอันหนึ่งทัวร์ไอ้การล้างประเทศอันหนึ่งทัวร์ไอ้การล้างกูเซ็ตมันคือขืนมึงพอติเสือสิทุกไปอับรามจ้าประปนากระไรแต่เปรอะเถอะทั่วกาลาเปรอะมันอายก็เหาะบานตี
now ฮอร่าก่อนเย่เย่ it's very beautiful ฮอร่าก่อนเย่เย่ so amazing ก่อนเย่ท่า when God say I will you just wait for it happen just wait for it happen just to wait to see the result ในเปรย์เปรย์ท่าเย่ I will I will จำมือแต่การละ but when man say I will I don't know about that ฮอร่าก่อนเย่ยังไงนะสมัยยังคือมนุษย์ยืดหยุ่นสิยังเมื่อการโควิดมนุษย์ยืดหยุ่นไอเวียลไอเวียล but not happen ฮาเลลูยาชมนั่งชมนั่งภาษาอังกฤษเปรย์จะไงเชื่อนะไว้แต่เปรย์ถ้าอันนั่งเชื่อจะมวยนั่งสังเกตจมเนื้อหรือสามัญจะมวยเอาไว้แต่เปรย์ประหารโอเคแล้วยังมีเรื่องอันนี้อันติดคือยังต้องสกอลอันชีนนะอันแต่อันหนึ่ง I am คือยังต้องสกอล I am โดยปุ่นีกายก็เป็นสกอลตรงปีบนมีนไปยาวใหญ่ก็สร้างเหมือนกันเพื่อนโอเคมาอ่านกันนี้เหมือนติดในยูฮันจะบุกผมใบข้อห้าผมใบโอเคยังมีหงปีแล้วนะยังมือหมดที่กับบ้านยังมือสีเปรตสุบันเย่จมูกมันนึกต้องอ่านนั่งตั้งปีโยฮันในบุบบมวยโดยที่นี้พูดตั้งปีอวดเอ้ลงไอ้อายุเหมือนตอนห้าสับของสิไม่ยังไงเย่แต่สกอลอับราฮัมบันจูบอับราฮัมจ้ะซามกังเปรตพูดกี่อวดทำไมโอเคจุลจิตาเกบันซีนุ่มปังบานาแต่ไปทานสู้ตามไปเย่โมเสสนี่ให้เปรตสุตาเอาไม้โดนตาปุยงหอบหนึ่งแม่นซีปลายเชือหนึ่งแม่นโอซีนมปังหนึ่งแม่นบ่ได้พวกบาลมปังหนึ่งแม่นแต่พวกเกสลับเพื่อนมปังตามไปแยกโมเสประเทศชมก็จีนมปังชีวิตได้เมาไปทานสู้ขอได้ได้ซีชมแต่ตัวยกชมพักเชียมยมซีใส่ชมนู่นหนึ่งเมียนชีวิตออกก่อนจีนได้ขอได้ได้เชื่อดอกชมชมหนึ่งเลิกในนูล่างนักไอจงกร้าวหนึ่งทัวร์เกลือล่างเว้ยខ្ញុំជានំប៉ាំងជីវិតខ្ញុំជាជីវិតតសានមិនកាំងព្រះអញ្ចឹងឯព្រះយេស៊ូវនិយាយថានិយាយទៅកាន់ពួកគេថាប្រកបមែនខ្ញុំប្រាប់អ្នករកនេះជាប្រកបថាមុនដែលមានលោកអាប់រ៉ាហាំកើតមកនោះមានខ្ញុំហើយបើយេស៊ូវសាប់មុនអាប់រ៉ាហាំគឺមាន I am ពេលនេះពីនៃវាដោតែកប៊ីយ៉ាងបកដោតែនៃវានៅតែគឺមានខ្ញុំរួចទៅហើយតសានមិនកាំងព្រះWait, I am. So, sa nang nang kaya, pre-bentul. Pre-bentul pa siya bon, the anointed word. Hallelujah. Sa marap, manu chua, thua tam na sa may nang. Yung mga na sa may mo say, the I am is in the pillar of fire. I am no khanong sa rey loob of re. No mong kol polo, mong kol popo. I am no khanong mo say. Amen. Nay na pa chun hay mau. I am pa chun yung mau.ตสานมังกรพระเดชให้พระเยซูมาเอาทั้งมุนอินอับราฮัมมีชมรู้จะหายตสานมังกรพระเดชอีเมนสิในเอกการจะบุบบุญขอพระองค์ยังเดินหายนี่คือเจ้าไว้แต่ปูนี่ยี่ยังในเอกการจะบุบบุญดูกระไรในบ่มพลบ่มแปลชีวิตปูปูคือจีเนียชื่อพระปูคือจีអ្នកជឿព្រះពលសសានកាំងព្រះគាត់កើតក្នុងតកូលបេនជាមីនបេនជាមីនយ៉ាគាត់ជាចូលទៅនិយាយថាពលគាត់គឺជាពួកសំគាត់រៀននៅក្នុងវិហារតាភារគាត់រៀននៅក្នុងវិហារស្អើធ្វើស្អីទាំងអស់ហ្នឹងមិនអាចធ្វើឲ្យគាត់ស្គាល់ព្រះគាត់ស្គាល់តែព្រះពីមុនតែព្រះឥឡូវគាត់មិនស្គាល់ទសានកាំងព្រះហើយគាត់បានជួបបង្គោលភ្លើងដែលបង្គោលភ្លើងនឹងគឺជាទេវតានៃខសញ្ញាបានតម្លាក់គាត់ចុះពីខ្នងសេះពលគាត់គឺជា well trained man well trained man ជាមនុស្សដែលបាន work well គាត់ស្គាល់អស់ព្រះពីមុនបាត់ពិសោធន៍ព្រះពីមុនបាត់ពិសោធន៍ពីគេតែគាត់អត់ដែរពិសោធន៍មួយព្រះแต่คนกบันสกอลน้องพักกับเนิร์ดกอดตาเปรย์ยังไม่เปรย์ยังไม่กอดปีปอร์นี่ตามไปในกอดเรียนยังไงเธอกวนยีท้า who are thou lord ก่อนยีท้า who are thou who are you sir mister น้องกวนยีจังเอ้
Who are you, brother? What did you do? See? Lord. Without a mean, without a mean, at that sign, I'm not moving. They chose to go on clung. They got real time. I tell it. And I'm just going to have to pray. I'm going to have to drum jirena. I am Jesus. I am the good Jesus. Hallelujah. I'm going to pray. So good, Jesus.เทวดาคอสัญญาตัวสานมันกลางประเด็นแต่เทวดาคอสัญญาคือบทดักมนุษย์เรียงรอครบสมัยก้าให้บะยังอ่านโจขมยืนดังเคยตาสมเลงนั่งยิสูนั่งในเยนกันโป้ไอ้กรองล่างแห่งกรองล่างเต้าตีกรองนั่งแห่งยังดังแห่งกูไทยสสามกลางประเทศใครเนี่ยวิธีตะเมียนคาตังเถิดตะเมียนกาเฮาบอประเทศวิธีตะเมียนสมเลงบอประเทศวิธีตะเมียนปิศกรรมบอประเทศให้วิธีตะเมียนโกลมนองบอประเทศ That's how it works นี่จีรบไว้ประเทศทั่วก้า God's calling God's voice Hallelujahสามกลางประเทศ God's mission God's purpose วิเต้าจมูกคืนนี้จังหวงบ่ายเยิ้มขวัญแต่กรบไอ้โทต้ามวิหนึ่งไปเจ้งมอหมองจังใช่ป่ะอีเมนอะไรยมออสไลถมหนังแต่เยิ้มเอาตอนจับติเยิ้มเติมนี่แค่มานั่งจับบุกดับไปยังไม่ได้จับบุกดับไปมือคืนนี้ยังยังยังชอบนั่งกันหลายนั่งแค่มานั่งอย่าพูดออกไปแล้วยังเคยนั่งจะพูดออกไปแต่ตรงชั่วโมงหนึ่งปิธีกาหรือก็ระบีระบอบพิธีการแล้วก็ระเบียบระบอบมุ่นหนึ่งปุ๊กเกจเตอร์แล้วปุ๊กเกบันมีนปริกุลได้ปริกุลบอกปุ๊กเกคือฮอร่าฮอร่าหนังปราบปุ๊กเกจากู้ไทยฮอร่าคือจิตซาในกรีนึงรอปุ๊กเกเพราะไอ้เปรี้ยแต่ในประตูนอกประตูฮอร่าจะมวยหนังซาให้ปราบปุ๊กเกกู้เธอไหมให้มายังอ่านนักลงเรืองหนังวีปราบต่างอ้อทับปรากูยำไหมหรือเงี้ยกูยำไหมวิมีวิธีประทานเป็นหรือเงี้ยกูยำไหมให้กูยำไหมต่อสร้างกลางประเทศยังเมื่อน้องขนมข้อมวยบ้านเหยียดหาเปรียวว่าตัวเป็นประตูหนึ่งโมเสถาน้องขนมพวกโกนเจ้าอิสราเอลเต้าเงี้ยเอาแต่งโกนชมองเจงตกสำหรับอันกูจีโกน้าได้กาปีพวกมาได้บอกมุนบอกอ้อตัวมันนุ่งรือสัตว์ก็ได้นุ่งจีระบอกของอันโมเสสก็ปรับระมานาจนรอกนี้จนนึกจำผิดไงนี่คือผิดไงแต่เนี่ยรอกนี้บันเจนผิดแต่บาบมร้าโนสโรกอีสิโมกตัวปริฮวาบันนอมในรอกนี้เจนโมกได้ประคอคลังปูไก่ห้าวด้วยใช้มันเต้าไอ้นะบอดิพบนมปังเมียนลำใบตีสิก็เนี่ยโดกาโฮโดกาสเลเปโดกาทัวคลุนสสามกลางประเทศหายโดยเฉพาะมันเตอร์ไอเนี่ยนะบอลคนบางกระดมใบเตะคือนึกไงนี่ไอ้คนใครใจแต่ในรถนี้บันเจงโมโดยเฉพาะการนะเปรียวว่าตรงบันนอมในรถนี้โจนงสโลกระบาดซะการนั้นสาเหตุซามูรีสาฮีวีหนึ่งซะเชบูสแต่ตรวจสอบอันผู้อายการในรถนี้หนึ่งปฏิบัติในรถนี้คือจิตสโลกในมินตึกล้อในตึกมงโฮฮีนู่นในรถนี้ตรวจสอบคนนี้นักลงใครนี่ไอ้เอเมนเปรียรีพีติดเราไม่อาเรื่องต่อหนึ่งการล่าเอเมนแล้วยังยีตรูตรูเอาไว้ในโปเกเถิดเถื่อโปเกเถิดเถื่อบนรุมโลกโปเกเถิดย้ำน้องปังเอ็ดดัมใบมันเปิดไงเอเมนสามกลางไป
เนี่ยข้อผมมวยเนี่ยรอคเนี่ยตระบอได้ครบน้องปังอดัมใบน้องดูเวียงแบบเปิดทั้งไงนู่ให้ดอกไส้ที่เป็นปีเตอร์มีนบนไฟไปเพราะว่าใครเนี่ยน้องแบบเปิดทั้งไงเธอแต่น้องย้ำน้องปังอดัมใบประเดี๋ยวสมลังเมื่อเนี่ยย้ำน้องปังอดัมใบน้องระยะปีแบบเปิดทั้งไงแต่บางอย่างมันโฟตามประเด็นหนึ่งคัดออฟกัดประดิษฐ์ไว้ประเด็นมันจังไอเลี้ยน้องปังอดัมใบน้องปังในอดเลี้ยอดบ่มเป้าเขาอยู่แก่สมัยจังประมาณปีนึงตั้งไปอีพิโซดสมนาเพื่อนบอลเราดิโซเราดิเซ่คือประจังบ้านเนี่ยนะได้ย้ำน้ำปังเอิร์ดดัมไบได้จิประมันตูดรั่วสสามกลางประเทศเนาทั้งไงเนาประปีทั้งไงอย่างนู้นตรอยเนี่ยเราเนี่ยบอลได้พบแต่น้ำปังเอิร์ดดัมไบมันตรอยเคยน้ำปังมีดัมไบนั่นแหละเราพีเล่าก็มันตรอยเคยมีดัมไบนะเนากรุบนองปรุงสโลกระบาดในเราพีพอกหายในไทยนู่นเนี่ยเราพีตรอบานปรับรอกูนเจ้าทายเยิ้งขบวนนี้ลอยปลูกาแต่พระเจ้าบ้านมันปล่อยยิงโครงการแต่เจนปิดสโลกเอซิบโบกซาลัมกลางประเทศสีฮาเลลูยาข้อต่อปีนู้ตรอไอเยกอาเตียงโกนในการมุนมองอาทวายดาวบริโฮวาจีโกนชั่วโมงในการปิดสัตว์ดาวบอเนรอคนี้บาจีชั่วโมงนู้สดใจจีดาวบอพอบริโฮวาแต่เอาไว้เราแต่มุนเกย์เดบองเกย์ทวายเปรย์เปรย์เถ้ามามุนไออาเตียงโกนชั่วโมงดาวบอสันเลียนู้ตรทวายโกนเชี่ยมดาวบิสโนนังลูกวีแต่บาเหมือนจำลูกเต้นู้ตรบังบะกอบิเตอร์ให้อาเตียงโกนชั่วโมงเราเหมือนนู้คงปูโกนเจ้าในเนรอคนี้ก็ตรลูได้รู้ดาวไงกล่าวอีบากุนเจ้าในโลกนี้สุธาการนี่เกี่ยวไว้ดูตรประธานนี่คือดอยครูพิโยวาบานน้อมโยงในเจนผิดเต้บ่าวบำราณในสรกอีสิบโมกดอยประคอคลังผูกใกล้สสารมึงกลางเปรตเอเมนโอ้ยเนี่ยอธิบายไปช่างอยู่สิพอตีที่ต้องอ่านมือขึ้นนี่อีเมียนก็ไอ้เจ๊แหละแต่แปลนี่เย็นอะไรนี่จำเอาไปเลยโอเคยังเคยอย่างไรนี่ยังเตาฮีเปอร์เตาเอพิโซ่ผมมวยโอเคอย่างข้อดอกเขินโอเคนู้กับไลน์นี่สันแต่มุ่งหนึ่งยังนักอ่านบทนี้เรื่องกับไลน์นี้มันส่งปราบปุยเยอะเหมือนติยังเขินท่ามุ่งหนึ่งปุกเกเจงเมาปุกเกถ้าเธอบนหลุมโลอีเมนเรื่องนึงวิจารณ์แบบยังอ่านแต่ไปอยู่ยังไม่จบปราบบังบนเกิดเธอบนหนุ่มโลกเมตาโมเสสบานบังกัวเออร์นบังกัวปู่อิสราเอลปู่อิสราเอลให้บังกัวเราเมกรูซาในมวยในมวยออโยเชียมในมีนสกปรกหล่อให้สำรับเชียมมวยสำรับกรูซามวยเชียมมวยสำรับกรูซามวยให้สำรับเชียมเรื่องให้โยเชียมตะบัดนำมกเต้ให้ตะเนาขนมเต้หนังรู้หรือไงในฮาลังมุนกีเจนเต้ไรสิฮาเลลูยามันอาจเจนตนาบานเตะถนนขนองนั่งคะแนนวิถีมีนการเรียบจ้ำมุนเจนเตอร์วิถีมีนการเรียบเชี่ยมเธอมีนเชี่ยมสำลับสั้นโดยยื่นมุนยื่นเจนเตอร์เชี่ยมเธอสำลับสำลับให้ในกาลบารีให้ยื่นเธอดูเราจะมวยหนึ่งเชี่ยมนั่งให้ฮอร่ากันตาเชี่ยมนั่งในสำลับสมัยบุยยื่นเชี่ยมนั่งคือจะเป็นบรรทุลยื่นเธอเรียบเป็นบรรทุลนั่ง
ได้จีเชี่ยมให้ยังเคยทานอะไรได้กิมีนมปังอดดำใบได้เอาย้ำให้ใบยังอ่านมือคืนนี้คือกิย้ำเปย์หรือเงี้ยให้กับปีบันยีธาจะมือกับยังกับมาอ่านแต่เอพิโซยังอ่านมือคืนนี้เรเปย์กิย้ำกับปีอัมประทายกิลอดเชิงเข้าไรลอดเชิงเข้าก็สร้างมันการไอแปะสบายเชิงย้ำไอ้เตรมเต้าสลีเป้ไอ้เตรมเต้าให้เตรียมรอโฮตสานมังกรเปรตนี่เจอไว้แต่ยังทัวด่าเอาไว้เดี๋ยวแปลท่าเนี่ยตอนนั้นตัดทัวแบบบัดโดนโมเสบันปรับให้ตัดทัวพิธีกัดทัดมีน circumcision ทัดมีนการ circumcise โดยนักโนรุกบาดจมูกรับประปีจังบางยังอ่านนโลกบัตรบางยังอ่านนโลกบัตรบางยังอ่านนโลกบัตรจมูกใบคอไปปรามยังบัตรเตอเต้ขอจำโลกบัตรจมูกใบคอไปปรามยังก็ตัดสิทธิ์โพราได้ชีพปนระบบโมเสสนะเป็นเด็กกอดดาบปนกอดลูกน้องเลียกอดเลียเอาเมย์กอดหนึ่งตัวน้องก็จะเป็นปีเอซิปกอดเป็นโกนปีนี้ฮาลิลูยาเด็กลูกน้องนั่งยังเคยเอาคอมาไปบ้วนคอมาไปบ้วนประตอปีเปรียบานตะปรับอารอนเฮาอียังเคยเอาคอมาไปบ้วนเปรย์จองโรสำหรับโมเสสไรอิสเวียนเปรย์จองสำหรับโมเสสให้บางยังเมื่อให้ได้หลังเปรย์สำหรับโมเสสเปรย์เฮาโมเสสเฮาอีเมนเปรย์รอบโมเสสสุดจริตเฮาเปรย์แยกโมเสสเฮาเปรย์บรรจุโมเสสเฮาเปรย์บรรไอเปสกรรมโดนโมเสสเฮาปกติน้ำโมเสสนะ I can do this I can do that ก็นี่แย่นังใจมาให้แต่ก็เพลย์ไปมาย่างก็เพลย์กากัดก็เพลย์ the circumcision เพลย์ทัวร์นั่งให้ฮอร่าก็ตาอากากัดเนื้อสัญญาจ้ากือจิตพิธีบนจมูกตึกเนื้อสัญญาทำไมให้แปลตัวตูสกอแต่อาแต่นาเนี่ยบานกัด God's only recognize หรือก็ protect in other wordเนี่ยแต่ตะบันกัด you might walk the same road but the protection is only for the those that circumcised ยังพระจิตาด้วยคือนี่ we even can believe the same thing you see it's deeper we ลอกเชียงนั่ง you see ดูฮอราก่อนยีระเปรตเกด้านะสมุดกระห้อง hallelujah สมุดกระห้องแต่ประบันเย่วิคลายชื่ออมนอคลายจิกาตาปีคลายจิกาตะตูสกอลมาปีเปรย์จมพูบุชีตอิสราเอลดาซาตะเกบานกัดปันแต่ผู้บุชีตเอซิปเกบันดาเพลินึงได้แต่กากาปีบอกเกบันรีเจ็ตเกอัตตูสกอลเกตระบันสลับเรื่องอะไรนั่งโดยเปรย์รู้สำหรับโมเสสยังได้ดาซาโมเสสมันตระบันทวิธีกัดตัวสามก็ไปเผยจำนะเปรตตัวสกอแต่อรนาแดดบานกัดอาการนั่นคือวิตกาจมุดในเปรตมีเงินบ่อสดแค่นี้ justify is good sanctify ก็มีรอเฮ้ย but not yet ตัวสามเมื่อเปรตยืมเต่ารู้เนื้อชีวิตได้ชนะได้ทั่วตามเปรตมารอยพีร้อยได้กาจิทำไมในเป็นนุ่งสำเร็จครูกงเวียร์ได้หนุ่มคานเยอะที่ได้ยังดังนะเวลายังเชื่อยังอันเป็นเจตเชกตอนนี้ตอนนอสารมันกลางเปรย์ถ้าจำนะเปรย์ถ้าตูนสกอลอะไรนะเนี่ยบานกัดนะเนี่ยการเปรย์นั่งกัดประดายจริงก็ปีเยี่ยงถ้าสารมันกลางเปรย์โมเสสกอดพลิกสัญญาดาวฮอราตากอดพลิกกอดพลิกกอดอะไรthe initial evidence because in the sign สัญญาสำคัญของอิสราเอลได้เปรียบสัญญาต่อในนั้นเถิดกัดมุนเจงมาเถิดกัดแต่โมเสสหนึ่งตัวทั่วเอาไว้ทายเปรียบได้มันจะไม่กัดจะไงตัดสิโพราโกนกวัดโอ้ตัดสิโพราปปนกวัดบันโยธมอมุดโดยกำบัดมาเถิดไปที่กัดตะโกนโปรเตียงปีบต่อมาบ่เชียมหนึ่งแต่ละเลยเชียงมาโมเสสฮันยีตะการเปรธานี่คือโมเสส my bloody husband สิโพรายเยจัง
สิคือแรกครวนยืนทะเบียนเอาไว้เพื่อประบันยัยทา when I see the blood I will pass over you right he will see nothing I will not see your CV your background and I don't care ยมมันคว้าแต่ยังเพื่ออักราบเพื่อหน้าประเทศได้เป็นยมเคินเฉียมฮาเลลูยาได้เป็นยมเคินเฉียมยมหนึ่งเมื่อรุมโลกเนี่ยรอขณีหนึ่งกาเปียเนี่ยรอขณีสะซามังกังเปรย์อาจจะฮอราก็ท่า stay under the blood สิ that's our security นึกจีกากาเปียบอยังเนื้อหัวบลันต้องบอยังขวบอปนากระไร stay there โอ้โหผักล้างเปรย์มาอยู่ยังยังเจงเตอร์ don't go out ฮอราก็ตรามาทายแบบนี้ that no doubt ไปให้จีมีนโกนหรอบอก็ท่าโกนหรอบอ let's say โกนหรอบอเออร์รอนบอโกนบอปีหน้าหนึ่งโจชัวโยสเวปีหน้าเป็นตะนังนกนงเตะนันนี่นันนู่พายจะมีนกวนเจ้ามดเพะเฟรนจะมวยนังพวกจะวายไข่ในเอซิบให้เอาราก็เถื่อตรามาจะโตก็ต่อมาท่าดอกในตาซีเนมาพายจะมีเนสโซส่วนจังสิแต่พวกโกนมีปะในเซตยุบนี่คือยุบเด็กโคพลายไปทอมาราไงเนี่ยไงเด็กโคพลายเวลาอยู่ผมน้องจองเตาที่ได้จองโทษด้วยผีมุนที่ได้ตัวไปยังพร้อมน้องเอซิบก็ได้คือมันเรื่องไว้กลางหมดเยอะนะเพื่อนเดี๋ยวฮอร์เราแล้วนะ when you stay under the blood your desire changed บ่มน้องจ้องมายังตะบานพระประดูก็สร้างการประเดิมเบิ้งนกกรามเชียมนั่งโอเคระเบียบยำก็ข้อการสลิปแปะก็ข้อการเทอร์ครูนก็ข้อก็สร้างการประเดิมมีไงเจริญปรับวิธีเจริญมุนเจนเตอร์ด้วยสมัยยังได้ประบันประจุนฮอรามาอ้อยยืงเฉลี่ยถ้ายืงกูเทื่ออย่างไม่ก็สร้างกลางประเดี๋ยวมีนอ่อนนึงอ่อนหายแล้วจะไงเติมอะไรคือสับยางกับอ้อยยืงชื่อยังเมื่อนั้นเป็นเดียวกินลีด now listen to when they lead all the people you know of course bless on ayah ยังมันยังอ่านเฉลี่ยมันต้องเค้นมีนปีเอกละสีปีนั่นนั่งอยู่มันนั่นแต่แค่นั้นไอ้เชื้อบุษไซฮิตไทวอลเป็นนั่นสัตว์แต่ไอ้สิยังไงสมัยยังที่เถื่อประหยัดปีด้วยคืนนี้เถื่อประหยัดปีสำหรับยังแผลไปยังเถื่อประหยัดเว็บไซต์เถื่อประหยัดแบรนด์ทำไม่วีไอด้วยนั่งได้ตัวสายมันกลางเปรย์รูดอเปรย์เย่เยี่ยมวยหนึ่งอับราฮัมรูดอเปรย์เนี่ยเย่เยี่ยมวยหนึ่งยูสเวถ้า I give you this land not that many landsปูเกบันโยชเนียได้ยี่เชิญ but at last I give you this land amen hallelujah ก็ได้ยังพระอาทิตย์แต่ได้มวยนั่งเราสร้างการเปรตต่อยังอ่านในเอพิโซดถ้ายังหนังบัตรนักอะไรนะโอเคยังเดินกันนะอิสราเอลคือวิสรอบคณีจมวยนึงวิฮีอิสราเอลคือ parallel จมวยนึงวิฮีหายังอ่านโคดฮอราไม่ยืนหนึ่งเติร์ยืนหนึ่งมีนสกสันต์พี่ประเสริฐมายืนเอาขนมวิฮีย่อมบ The Israelites as long as they walk they follow ดาตามปีโลไฟล์ดาตามเพลิงนั่งดาตามโมเสสรับ they protected ประเด็นเป็นเกี่ยมาเบาเกี่ยมันเชื่อบางโดยเกี่ยมีนไปห้าตัวซามึงกลางเปรย์ให้เปรย์กับปีเอเปโซคือจะแปลกับปีเกดำไนล์แปลกับปีเอพิโซดมีแต่ประมวยจมูกอยู่เนาะ only six มีแต่ประมวยจมูกให้ประมวยจมูกให้แปลกับปีเอพิโซดคือจะเอาไว้ด่าเละไปจ้องไวจ้องลวยปีเยิ้งเอาไว้ด่าเละไปจ้องลวยปีเยิ้งยังนั้น one day David got distressกอดบาดตึกจัดกอดทะเลจึกตึกจัดกอดกอดบาดตึกจัด discouraged you know กอดกอดมาลาตึกจัด hallelujah ให้มินโกนกลมกอดมินปุกขมังสตรมจับโยบปนโกนกอดเกเตอร์ให้นาเปนุกิเทอร์เมกกัมปีบ้านเยธาปุเดวิดหนึ่งปุกโกนกลมบ้านผู้สู้ปีผู้สู้ไม่ได้ถัดเด้งตามแต่โยมาเว้นให้ประกำปีเอพิโซคือเจ้าไว้แต่แปลจังไอ้ยังเดินตามโยมาเว้นโยมันอายโจตะกนองตึกได้สนยาบ้านบ่ยังอันมีอันต่อนั่งในเอพิโซนั่งอาจจะไงเอพิโซ chapter 6 the first verse start with
จงข้อที่มุ่งจับประเด็นมุ่งหนึ่ง obey your parents สิก็จับประเด็นเยอะแต่ตรงจมุ่งหนึ่งสิ domestic problems พวกกัมพีบานเยท้าสิ่งใดจมุ่งจมเรียระบอบเรียคือจับประเด็นผิดครูซาระบอบเรียก็ได้เล่นเยอะเรื่องทางกราวดีนะเยอะเรื่องทางขนมนี่เอาไว้ได้จะเอาไว้ได้เรศในจังลวดโยปีเยอะสีเบียจ้องอายังชื่อที่เอพิโซต้องอรูปเบียบเทอร์กาสียังเมาปีนาปัญหาสีสะสานมังกังเปรี้ยให้ใบยังเมื่อในเอพิโซจมพุกสีใบเอพิโซจมพุกพรามบันเดียท้ากมอ้อยทำไมกมอ้อยตราบตามสมัยนี่ให้ยังอ่านหนังพุกพรามมาได้ท่าสีท่าทำไมท่าอายังรีดีมเดอะไทม์ for the days evil something เยเยจังอายุงลูกเปไปเรียกบัดไงนึงก็อักรอนะให้จะพูดผมมวยคอนอฟในเย่จะต้องจีมวยนั้งซาตราวุธ before you take your departure you got to ฮาลิลูกบีเรดี้สลิปเปอแต่งดับนึงสิฮาลิลูยาปีกบาดเอาจงเจิงเอเมนคอนอฟมวยโจบังคอรับสันโจ้เมียนกำลังล้างขนมพระองค์มาจ้าปีองเล็กอะไรนี้มันจะ be strong in the Lord right how can you go out weak be strong in the Lord คลาหานดูซ่าทำกลางประเทศเขาได้ยื่นถอดแต่ be strong ทำยังฟอกบ้านดาบ้านฮาเลลูยาสิฮาเลลูยาเนี่ยนะกระแดมยังบานได้มายังดาวลงไปตะกรีโอเคโจเปะเครื่องสักระบอบเปรี้ยเปะเครื่องสักระบอบเปรี้ยมือยังดังให้เครื่องสักระบอบเปรี้ยจีใส่ดับไปอ่อยยังไอชูม่วมตอนนึงเอาใบกอลต่างบานมันระบอบอะไรคือเนี้ยดับไปตัวมืออะไรบานถมินเครื่องสักนั่งเครื่องสักแต่งดับนั่งแต่บัดยังรอคนนี้เหมือนแมนต่ออยู่หนึ่งสายเชียมเต้กือหนึ่งพวกกรุบกรองพวกมีอำนาจหนึ่งพวกมาจ้าในแสดงเงินนาโลกินิวิงตอนนึงอำนาจอะเกราะข้างไปยืนเราทานดอกพูได้ยังยังคือเนี่ยยังต้องมืออำนาจขังขนองสสารกลางประเทศข้อไอ้ข้อจ่อยังจ่องอจัดยังข้อยังจ่องจัดยังสกอปเติมเติมยังจ่องอจัดยัง happy with God right with God hallelujah สสารกลางประเทศยังไง choose do anything is very easy จ่อยังจ่องมีในท่าเริ่มเผยมาหาสัวบ่ายังจ่องดังตาที่เขาดูข้อไม่ประเทศยังสังเกตแต่เปลี่ยนไปกัมปีมาเรียนหนึ่งทางไอ้สลายเปรย์ยังเอาปีจัดเอาปีกับนักเอาปีกับล่างเอาปีพลังในไอ้ไรสลายในจะค้างโดยครูใน Love the Lord your God with all your might with all your soul with all your mind with all your strength with all your energy all right something like that let put in three word Love the Lord with all your body with all your spirit with all your soul now if the job that you apply to see บางยังต้องเล่าทาวีวิ่งบางยังจ้องดังทาวิ่งจะวิ่งมาประเดี๋ยวก่อน it will not interfere หรือก็รุมค้านหรือก็ pollute บัมโปลใบหนึ่งจีได้ขาดตัวสามกลางประเทศสีไม้บัมโปลอันหนึ่งบานตีสีนั่นสีบางยังอ่านเนื้อบางยังอ่านเนื้อเรื่องปีเทซาโลนิกยังมีจุดแคมและโนโนแคมมิทติ้งในกระปุกชนังเรื่องปีนาคูเรื่องฟิลิปปินส์ก็ได้ซีมบางยังตาpreserved right something like that ព្រះត្រូវបាន preserve យើងរក្សាយើងទុកនៅសម័យហ្នឹងហើយបើយើងអានឯអស់ they mention in the bible that the thing that god want to preserve that want us to thoresa keep for him holy purely three body spirit soul amen hallelujah see amen យើងត្រូវតរក្សាទាំងអស់ยังไง be careful ตัวประหยัดตัวตัวในสัญญานั่งไวอายุชนะวีปุ่นในนู้ฮิตไทสีแคนาไนเชบูไซซึ่ง I don't remember is it hard ใช่ I ตอนนั้น many I you know สีสุสานกลางประเทศวิมีนเอจิโชน remember นะโมเสสบานประจูนบานประจูนสปายดับปีเนี่ยเพื่อดับปีโกสมปอน12 12 and 10 ke agree ke agree that we cannot make it right
ถ้ามันยืมมันไอ้เท่าบ้านมันไอ้โจตบานเต็มดอกฮาเลลูยาดอกยืมแต่งจะปราบยืมเนื้อสายเชียมยืมมีนปราบพลัวหัดคลั่นสนับลื่นตรีเดียงปราบเนื้อวิญญาณยืมมีนปราบเต็มมีนสเตสัมปันเนี่ยมีนกระไดสลันมีนกาจองจำมีนแฮดพาวตัวสร้างกลางประเทศมีนกาสมาสมัย don't listen to them hallelujah listen to the soul and faith hallelujah สตาร์ตปลงบ่อยเยอะสักในจุ่มเนื้อได้เชื่อดอกเปรียท่าเยอะมันอาจ separate เยอะมันอาจแยกสักในเยอะจะพิสันยาเพื่อสันยาจุ่มเนื้อไปเต่ามือขึ้นนี่ตัวสารมันกลางประเทศให้เปรียหนังทุกการอะไรนาได้เชื่อNow don't listen to the lies of the devil. Come starter, the hot bar, the lies of the devil is like this. You already came out. You already the candidate. You already buy John and change matter how. Me manu chỉ chọn để change mao and pen day late taba right. The oath. See, some lap puke swallow them up. Hallelujah.สีขวัญแต่เจนเมามันต้องกรอนเต้เพื่อการปลอดลูกเป็นปีพนักเจนเมาไอโจเต้าได้ยังตายใจเย็นจังเอเมนสมโตยมเยชอนได้ยังไปจ่ายบางปูนโมเสกโนโมเสกที่เราสมโตสีมาเต้าไปขึ้นนี่แฮนูบานเชียต่อยยืงรอต่อยยกยมอ่านองเลติมืออะไรนี่โอเค be close here ยมบัดอะไรนี่สัญญาเอพิโซเอบราดอนซิสเตอร์ขอดับมวยขอดับใบโอเคมาเต่าไม่พี่นี่บ้านเยท้าแห่ดูบ้านเห็นชุดเต่าอ่อยโยกเครื่องกรบเครื่องซักระบบประเด็นดับใบในรอกนี้อายหนึ่งตุ๊กโตคงไงอะเกราะบ้านโดยการน้าบ้านต่อตั้งสอบกรบหายนู่อ่อยเนอแต่โชว์มามวนได้Wherefore take unto you the whole, not some, not kla-kla. See, wherefore take unto you the whole armor of God. That ye may be able to withstand in the evil day. But you don't seeking the evil day is today. Ngay ni hai chi thang hai da akra ji om phot. See, gender confusing is our day. So bad ya, kakrik. Hallelujah.Having done all and to stand, Hallelujah! I thought that I'm going to grow up, grow up, grow up, grow up. Do you know joy? Show my moon, joy. Do I grow what? Secret, but now, just get high. Secret, so just took just grab bang, damn true. Amen. Hallelujah! Stand, therefore, stand. Don't sleep. Stand, Hallelujah. Do you hear? Having your loins girded about with truth.ยังเมื่อแปรปรับโยก gird up your loin right and Peter said gird up the loin of your mind be sober something hallelujah พอสมัยยังที่สมัยเด็กแปรสไลกัมปีบ้านเยธาอาเรสไลโดยสัง right amen อาเรสไลโดยสังแต่ในสมัยยังแปรยังกัสไลโดยสังโดยแค่นี้นุยวรณะจะบุกดอกแต่ในเปรย์ได้อะไรสไลด์คือมันดูคลายแต่ในเปรย์ได้เปรย์สไลด์สำหรับโกนเปรย์คือเปรย์กาปี้ยังไงยังถูกประหยัด be sober be ready to recognize which voice ปกติเปรย์อะไรบินังอะไร which is great ป้องเลต้าอะไร which is great how to say that which great that impersonator copy ทัวตามนี่เธอประหยัดเธอเตรียมด้วยจังขอดับบุญฮาเลลูยา having the breastplate of the righteousness คะแนนดำตรูเธอมีน breastplate righteousness เธอมีนเอากรอบในสิ่งใดโซเชียลจะแก้เยอะบำเพ็ญได้สิ่งใดปัดสิ่งใดปัดคือจะเปรียบมันตูลขอดับพรามขอดับพรามเตียงเปรียสิ่งใดปรุงเปลี่ยนบางนั่งรอในสิ่งใดสกสาร and your feetSee, shot with the preparation of the gospel of peace. Feed young, thought I rip chum, but I'm not all. This is a great success. Hallelujah. Dapper Mui.
ทนแต่งยกสักได้จมเลือตุกชีคาย taking the shield of faith hallelujah wherewith ye shall be able to quench all the fiery darts of the wicked see ឲ្យយើងយកឈីលឈីលរបស់យើងគឺជាសក្តីជំនឿណាយើងមើល you look how the believer believe now all the action of the holy spirit is in the bible គ្រប់ទាំងសកម្មភាពព្រះវិញ្ញាណបរិសុទ្ធ true believer false believer so that can cast out all our confusion is here នៅក្នុងនេះ now you look at the disciple in the boat no doubt the disciple a message believer មិនចាំបាច់សង្ស័យពួកមែនពួកសាវកគឺពួកជឿព្រះយេសា but how they believe when it come យើងមើលគេជឿហ្មងឥឡូវពួកសាវកគឺពួក the follower of the message in their day ពួកដែលធ្វើតាមព្រះយេសាសម័យពួកគេព្រះយេសាគឺព្រះយេស៊ូ amen hallelujah ប៉ុន្តែពេលដែលពួកគេនៅក្នុងទូពេលដែលមានបញ្ហាពេលដែលគេអត់អីខ្វល់អីគេស្លន់ស្លោមើលបញ្ហាមើលខ្យល់ព្យុះមើលខ្លួនឯងហេសេពេត្រុសយូហានហេហេធ្វើម៉េចប្រសើរខាងព្រះជីជាងជីជាងទទួលស្គាល់ហើយជឿអ្នកដែលគេមានអីនៅមួយគេ Sometimes we should not pray Lord I don't have this don't pray that Sometimes យើងក៏តអគុណព្រះ what we already have យើងមានអីខ្លះយើងទៅ realize ហើយទទួលស្គាល់ភាក់ខ្លួនយើងមានអីព្រះបានប្រទានអីមកឲ្យយើងព្រះបានប្រទានមកឲ្យយើងអស់ហើយយើងគ្រាន់តែត្រូវការសមត្ថភាពដើម្បី click ឲ្យយើងដឹងថាអីនៅមួយយើងខ្ញុំឃើញមាន brother មួយគាត់ប្រាប់ខ្ញុំគាត់ថាពេលខ្លះពេលមានបញ្ហាគាត់ថាជាជាងយើងមកដល់ជាមួយយើងព្យាយាមមកប្រាប់ថាយើងមានអីយើងទៅឆែកកងធនាគារស៊ី right យើងតែឆែកកងធនាគារឆែកនេះឆែកនោះកាត់បន្ថយនេះកាត់បន្ថយនោះយើងឃើញនៅសញ្ញាចាស់ពេលគេចេញធ្វើសង្គ្រាមគេអត់ទឹកផឹក No water to drink the water is cut off ហើយយើងណារបស់ dry No blessing ពួកគេចេញទៅ without discussing ឬក៏ take counseling with the Lord first The action របស់យើងអត់ fruitful ជាដាច់ខាតប្រសិនបើយើងអត់ពិភាក្សាមួយព្រះសិនក៏សាមកាំងព្រះដូចម៉ូសេអញ្ចឹងដែរអញ្ជើញក្រោកឈួរឡើងខ17ខ្ញុំគឺថាអាកន្លែងហ្នឹងយើងបានព្រីនដាក់អោយើងមែនទេព្រីនដាក់អោយើងពាក់បោះជំរុំខ្ញុំមិនដឹងថាខមួយណា Sister រើសដាក់ខ្ញុំមិនដឹងថាខមួយណាតែនៅកន្លែងហ្នឹង See នៅខ17ឲ្យយើង take helmet of salvation ឲ្យមួកសុវត្ថិភាពយើងដូចជាស្ដីសង្គ្រោះហើយដាវយើងខាងឯវិញ្ញាណដែលជាព្រះបន្ទូលអធិដ្ឋាន praying always see នេះកន្លែងយើងរកខុស not praying sometimes see praying always ហើយយើងអធិដ្ឋានរហូត with all prayer supplication see យើងមើល something like this យើងអានព្រះគម្ពីរភីលីបកំពីភីលីបរៀនយើងថាអឺកំពីភីលីបបាននិយាយថាកុំឲ្យយើងខ្វល់ខ្វាយនឹងខ្វល់ខ្វាយនឹងអីប៉ុន្តែឲ្យយើងថ្លែងអរគុណ with supplication something like that ជាមួយនឹងការអធិដ្ឋានឲ្យអរគុណទៅព្រះពេលនឹងប្រទានរបស់ព្រះយើងត្រូវការ but you read the step of that you know Paul to say to Philip you cannot have all the you cannot have all the need supply ព្រោះបើយើងអត់អធិដ្ឋានជាមួយនឹង supplication the prayer to the Lord first in other words if you're not right with God for how God can bless you hallelujah បើយើងអត់ត្រូវមួយព្រះសិនទៅសាមកំព្រះប្រទានពរដល់យើងទៅសាមកំព្រះអធិដ្ឋានដូចខ្ញុំតែងតែនិយាយប្រាប់គ្នា how listen close អធិដ្ឋានរហូតជាមួយនឹងការអធិដ្ឋានទូលងវ in spirit and watching their unto with all perseverance and supplication for all saints ហើយតាមដានមើលស៊ីជាមួយនឹងការអត់ធ្មត់អង្វរទូលអង្វរចំពោះពួកអ្នកបរិសុទ្ធទាំងអស់ You know how Hora ក៏និយាយ sometimes when you pray for others see
ก็ท่านได้ไปยังอธิษฐานเนี่ยดอกตีสีบิดเฟื่องละอ้อหน้าเนี่ยดอกตีบิดเฟื่องละอ้อหน้าเยื่องเชียงเฟื่องละอ้อเนี่ยดอกตีดอกตีเป็นคราYou thought you pray for us, actually it's for you, for yourself, for us, for me. Amen. Hallelujah. Okay. Paul ก็บาดบอบบดเกลืองสัตราพุทธจมูกนางอธิษฐาน See. Hallelujah. ตัวสามังกรของพระสมัยยังที่สมัยเดิมมนุษย์มันอธิษฐานยังอ่อนอธิษฐานติตัวสามังกรของพระยังเกิดตรูเปลี่ยนติกบาดได้ Amen. ให้เปลี่ยนของบาดก็ยืนตัวยังอธิษฐานนี่อ่อนกบาดจุ๊บเวลาพระองค์กูทานสู้บองเอ้ยสู้บองมาปฏิญปูระบองปูนพระสเรย์ทุ่มกุมในตีนี้ให้ลุงเปียโจชนามนี้ทุ่มสมาธิทานหรือเปียสมระนี้บองปูนทุ่มกุมนาได้สมระคือในนาเนี่ยเราพรุ่งเป็นยังไงเราเนี่ยพรุ่งเป็นยังไงก็เต้าไข่ตะนาเราสมประมาณไทยราชากาปีเวลาเราจะเปรย์ปฏิญปูระปูยึงบองเอ้ยยึงเราจุ่มวิ่งเปรย์บรรทุลตรุงยึงเราตีนาจิมวยประตูกับบ้านมวยตรุงก็จะเปรย์บรรทุลฮาลีลูยาตัวสามกลางเปรย์ปฏิญญาไปได้ยืนตรูกาดักน้อมชีวิตยืนตัวสร้างเหมือนกลางเปรย์ไม่ได้เลยเรียบจำยืนหายยืนแค่ครู่แต่ยืนมีนไอ้ในสมัยนี้เนี่ยเปรย์ไปจูนมาเอายืนก็ยืนควอลไฟไปนู่นไปนี่ปีไม่ได้เลยยืนชื่อไอ้ชื่อตรงชื่อตรงกรุบยางตัวไปวางแบบปนนากระไรขมักกี่แบบปนนากระไรมีนเรื่องไอ้กระไรยืนชื่อตรงตุ้งสมตุ้งสมอ้อมคุณปองแต่ปองโอนตุ้งกุมมัดแพะตุ้งกุมในตีนในจิกุรุซาบอกยืนดอกตูดยังเหมือนโจมาครองวัตถมีนตรุงให้พระองค์มันสั่นระยะทางออกครองตัวเลยกลุ่มปลุยลายตัวที่บ่มน้องจีการเป็นเจ็ดระบบรวยได้ได้หน่อยเนี่ยเราเมียรู้หลังเวงเดี๋ยวเราไปยังรู้หลังเวงก็สร้างการประเดี๋ยวเราไปยังตัวนั้นสิสั่นระยะนะเป็นประเดี๋ยวสั่นระยะสมองประคุณตรุงไม่ได้เลยสำหรับไอ้นี่สำหรับประเดี๋ยวประตูประตินพวกเราไปยังดักน้องยังยังในทางการประกอบเมียนึงบอกแก่ยังควายเราตรุ่งไม่ได้เราจะเปรียบเทียบเปรียบบรรทูลสิฮาเลลูยาในนาแต่ตัวบ้านอธิษฐานไอ้เปรียบบรรทูลเปรียบบรรทูลปฏิญกับบางสมัยปฏิญแบบโพดกับประกอบนี่นั่งกระซามกับเปรียบช่วยยืมไม่ได้เลยปฏิญแบบโพดบางโพดทุกกลุ่มต่างออกนี่กาปีบุกอดยังสุ่มควายแต่การตรุ่งเรียงกายบ่อยืมวิญญาณบ่อยืมพลังบ่อยืมแต่การตรุ่งไม่ได้เลยสมองประกอบตรุ่งอธิษฐานนั่งลงไปลิ้นไม่ได้เลยนั่งตรุ่งนิ่มพระองค์จ้าAmen, amen. And you know what? You deserve the glory. You deserve the glory and the honor. Lord, we lift our hands to worship you and to magnify your name. You deserve the glory.You deserve the glory and the honor. Lord, we lift our hands to worship you and to magnify your name. For you are great, you do miracles so great.There is no one else like you. There is no one else like you. For you are great. You do miracles so great. There is no one else like you. There is no one else like you.Deserve the glory and the honor. Lord, we lift our hands to worship you and to magnify your name. Amen. For you are great. You do miracles so great.There is no one else like you. There is no one else like you. For you are great. You do miracles so great. There is no one else like you. There is no one else like you. For you.มอบคุณพระองค์อย่างเอ่ยสำหรับประบันตูในทุกไงนี้
ตาเรียนยังปีการรอบจะสุจริตรวมปรองใจเอ้ยในติดใบนี้ฮาเลลูยาปรองใจเอ้ยสมัยประบรรทุได้ยังมันลือในทางนี้ปรองใจเอ้ยบ้านบ่งเป็นนักท่องจมดอยจะบอกยังแต่ควักฮาปรองใจเอ้ยฮาเลลูยาปรองใจเอ้ยสมัยปรองมันจากบ้านบ่งเป็นยังบ่งเป็นอย่าไปได้ยังกำปองแต่ควักฮาปงปิ้งยาใบเดยืนกำปงไปจองบานรองใจฮาเลลูยาปรองใจสมอคุณร้องอันหนึ่งอธิษฐานปรองใจเอ้ยสำหรับปองปูนพระสตรีเดบตุมกุมต่อเคลียดแต่ในที่นี้ปรองใจเอ้ยหนึ่งอธิษฐานสำหรับปองปูนพระสตรีเดบยืนต่อเคลียดของแม่ปรองใจเอ้ยแต่ก่อนนึกไอ้บรรดาใครปรองใจเอ้ยอันหนึ่งอธิษฐานปรองใจเอ้ยสำหรับการประกอบเคลียดได้ยืนเถื่อการประกอบเนียนายรัตนคดีฮาเลลูยาพระองค์เจ้าเอ้ยยืนเปิ่งไปตะลึกาดึกนอนมาปีปองตั้งอ้อพระองค์เจ้าเอ้ยฮาเลลูยาพระองค์ในสมองคุณร้องหนึ่งอาลิธานหนึ่งทวายกรุปิกาตั้งอ้อได้ยืนเถื่อหนึ่งแทนดีทวายในขนมเป็นเนียมพระองค์เจ้าในเยซูคริสต์อาเมน